တဲ့မြားအားလုံးပဲမင်္ဂလာပါရှင် Good Story YouTube Channel ကနေပြီးတော့ပြန်လည်လို့ကြိုဆိုလိုက်ပါရစေ။ပရိသတ်တွေအားလုံးအတွက်အခုတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းလေးကတော့စာရေးဆရာနောင်ယိုစိတ်တဲ့ရေးသားထားတဲ့ကွင်းချောင်းရဲဘက်စခန်းဆိုတဲ့ဇာတ်လမ်းရဲ့အစားဆုံးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဇာတ်လမ်းချောင်းရလေးကိုမတင်ဆက်ခင်မှာကျမတို့ Channel လေးကို Like and Subscribe လေးနှိပ်ပေးခဲ့ဖို့တောင်းဆိုချင်ပါတယ်။အသေးသေးတင်ဆက်သိရှိဖို့အတွက်ကတော့ဘေးနား Notify Bell လေးကိုလည်းနှိပ်ပေးခဲ့ပါအောင်နော်။အားလုံးကျေးဇူးများတင်ပါတယ်ရှင်။ဒီဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမယ့်သူကတော့ကျမဖွေးဦးပဲဖြစ်ပါတယ်။မိုးရေလေးတွေကအလုံးအမင်းကိုတဲထန်လုံးနေတဲ့ဒီအချိန်အပြာရောင်စင်တူအဝတ်စားတွေကိုဝင်းစင်ထားကြရတဲ့လူတချို့ကတော့မိုးလေးကိုမမှုနိုင်မီသူတို့အတွက်တနေ့တောင်လုပ်ငန်းကိုပြီးဆုံးမှုအတွက်အာသွန်ခွန်ဆိုင်လုပ်နေကြရတယ်။သူတို့ကတော့အချင်းထောင်စီကနေလုံမြောက်မှုပြီးဖြစ်တဲ့ရဲဖက်လုပ်သားတွေဖြစ်ပြီးလက်ရှိသူတို့ရှိနေတဲ့နေရာဟာကျောမထိမှရှိရဲ့ကွင်းချောင်းဆိုတဲ့အသေးဖွဲလင်ထားတာနှစ်လကျော်သာရှိသေးတဲ့ရဲဘက်စခန်းရဲ့လောက်ွက်နေရာစီမှာဖြစ်ပါတယ်။ဟေးဟိုဘက်ကတွန်းခုပါအောင်လူတစ်ဖက်ဆန်လောက်ရှိတဲ့တင်လုံးရှိကြီးကိုတောင်ဆောင်စီကိုရောက်ရှိဖို့သူတို့တွန်းနေကြတယ်။တောင်ဆောင်စီကိုရောက်ရှိသွားရင်အောက်စီကိုထပ်ပြီးတော့လင်းစင်အောင်တွန်းချရအောင်မှာဖြစ်ပါတယ်။မိုးတန်လေးတန်းကြားမှာအချင်းချင်းအော်ဟေးပြောဆိုတန်တွေအားတုံမန်းခဲတန်တွေကထွက်ပေါ်နေကြတယ်။အကုန်လုံးလေမိုးရီတွေဘွက်တွေပေးရလူနေကြပြီးဒီတက်လုံးအပြီးနောက်တလုံးကိုရေစိတ်စီတွန်းချပြီးပါမှတလို့အလုပ်ပြီးစီးမှဖြစ်ပါတယ်အဲ့ဒါကြောင့်မိုးထဲလေးထဲမှာသူတို့တွေအာသွန်ခွန်ဆိုင်တွန်းနေကြတာဖြစ်ပါတယ်လက်ရှိတွန်းနေကြသူတွေဟာအာလုံးမောင်15ယောက်တိတိသူတို့ကိုဦးစီးသူထောင်မူးပါမနေနိုင်တာမို့မိုးထဲလေးထဲဝင်ရောက်တွန်းကူပေးနေရထောင်မူးစီမှလည်းရဲဘက်တို့နေတို့ဘွက်တွေကပေးရလူနေပါပြီရောက်တော့မဟေ့လောက်ထားဟေ့လောက်ထားကုန်းနဲ့ကောသူအကောလက်နဲ့တွန်းသူကတွန်းအားလုံးတက်ညီလက်ညီနဲ့လှုပ်ဆောင်နေကြတယ်မိုးသက်လေးတန်းကြတဲ့ရကျဲလောင်နဲ့မိုးကြိုးပြည့်တန်တက်ချက်ကြောင့်ရဲဘက်တွေအော်ဟစ်ပြီးတော့တစ်တုံးကြီးနှပေးမှာဝေ့ကုန်ကြတယ်ရပြီဟေ့ရပြီပြန်တွန်းကြတော့ထောင်မူးကအတန်ပြူလိုက်တော့ရဲဘက်တွေပြန်ထားကြပြီးတစ်လုံးကြီးကိုတွန်းကြပြန်ပါတယ်အချိန်တစ်နာရီခန့်အကြာမှာတော့တစ်လုံးကြီးနှလုံးအောက်စီကိုကြသွားတယ်ဒီအခါမှသာမိုးထဲရေထဲအာသွန်ကွန်ဆိုင်ပေးရေပေးပွားရင်လောက်ကင်နေကြရတဲ့ရဲဘက်တာတို့အလောက်ခွင်ကိုတိမ့်စေးခွင်ရကြပါတော့တယ်ညာဘက်အချင်းအခုမှဖွင့်လေးကစားရဲဘက်စခန်းအသေးနေရမို့အဆောင်အုံတန်းနေရဟာခိုင်ခိုင်ခန့်ခန့်မတိဆောက်နိုင်ကြသည်ဝါကိုခင်ဝါကိုပဲဖျားကတန်းငယ်ပြစ်ပြီးအမိုးလှုပ်ထားတဲ့အကာအယံမဲ့ဝါတန်းလျားစီမှာရဲဘက်တို့နေထိုင်ကြရတယ်ရဲဘက်အင်အားက90ကျော်နေထိုင်မှုအတွက်က25ယောက်ခန့်ယာယီတဲတန်းလျက်ကနှလုံးထောင်မူးတွေနဲ့ဝန်ထမ်းတွေအတွက်ကတီးတန်တဲကလေးတွေစောင့်လုပ်ထားပေးကြတယ်။ဒီယာယီအဆောက်အအုံတွေရဲ့တစ်ဖက်အလုံးမှာတော့မီးဖို့တဲရှိပါတယ်။ညအခါဆိုရင်ဒီကွင်းချောင်းတော်နဲ့ကြီးထဲစီမှာရဲဘက်စခန်းရဲဘက်တို့နေထိုင်ရာတန်းလျောက်တွေစီကမီးရောင်တွေဟာမှောင်မှိုက်တဲ့ပန်ဝန်းကျင်ကိုခက်မိန်မိန်အလင်းနဲ့ရောက်တလောက်အံတုပေးထားတယ်။ပြင်းပစီမှာမိုးကတဖွဲဖွဲကျနေတဲ့မလန်းမကန်းစီကတောကောင်တွေရဲ့အော်မီတန်တွေကိုရဲဘက်သားတွေကြားနေကြရတယ်။တနေ့တနေ့အလုံးမအားလက်အောင်ရှိနေလိုပဲကွာ။နှုတ်မို့ဆိုရင်ဒီကောင်တွေကိုထွက်ထောင်တာကြပေါ့။တနေ့ကောင်ပင်မလုံးလာတာမို့မိမိအရာစီမှာလဲလျောင်းကြရင်တယောက်ကထပြောလိုက်တဲ့စကား။အေးကွာတနေ့တနေ့လုံလိုက်ရတာလေသေလူမျောပါပဲ။တောကောင်ထောင်မို့မပြောနဲ့ဒီနားမှာဟင်းသိမ်းဟင်းရွက်ရှာဖွေစားချင်တော့မရအောင်အေးဆိုဟင်းသိဟင်းရွက်ဆိုမှဒီအချိန်ကျက်တဲ့ဘူးညုံတို့မဲလာသေးတို့တီးကြပြီကွာဝါစုံလာတဲ့တော့ရောက်ပြီဆိုတော့ဇေယျရိုးတို့လည်းပေါလာပြီကွာတွားချိုးပြီးတော့မကြီးမဲ့လေးနဲ့ငရုတ်သီးလေးနဲ့ချင်းဆက်လေးသာဆက်စားလိုက်ရလို့ကတော့ငါကတော့ဇေယျရိုးဆိုရင်ချင်းဆက်ထက်ဒီအတိုင်းငပီလေးထည့်ပြီးကြောချက်လေးစားတာပုံသဘောကျမိလေရဲဘက်သားတို့တယောက်တစ်ပေါက်ပြောနေကြတယ်သူတို့အားလုံးကလာယာထောင်တို့မတူကြပါဒါပေမဲ့တူညီနေတာတခုဟာအားလုံးဟာသူတို့လာရထောင်အသေးသေးကနေလုံရဲရောက်ဖို့လာပိုင်းသာလိုချတော့တဲ့သူတွေဖြစ်ပါတယ်။ဒီတော့အခုလိုတော်တဲ့တောင်တွေကိုစိတ်ချလက်ချပို့ဆောင်ပြီးအလုပ်တို့ခိုင်းစေပါတယ်။ဒီလုံရဲနေတဲ့ရဲဘက်တို့ဟာလုံရဲနီးနေကြသူတွေမို့နောက်တစ်ပြည့်အတင်ခံပြီးထွက်ပြေးဖို့ရကိုမတွေ့ကြတော့အလုပ်အရာမှလည်းစိတ်အားသဖြင့်တက်ကြွစွာပါဝင်လှုပ်ဆောင်ကြပါတယ်။အခုလေညနေထဲရမိုးထဲလေထဲကျုံတို့နေထဲမှာပင်ကြီးပန်းကြီးလောက်ကင်ခဲကြရတယ်ဆိုပေမဲ့လုံလမှုကိုလိုချင်စားလောင်နေကြသူတွေမို့နားခိုရကြင်ကလေးမှာ
အရာထဲနေပြီးတော့တယောက်တစ်ပေါက်စကားပြောနေကြခြင်းဖြစ်ပါရဲ့။မြင်ကြတော့လေဒီနားဝင်းကျင်မှာဝါမပေါတော့မရှိဘူးဖြစ်နေရောခက်ပြီးရောလားကွာ။ဒီနေရာကလေနမေရတာကွင်းချောင်းတကယ်တမ်းကြုံလဲကြုံရအောင်ငရဲချောင်းတို့သာနမေပေးလိုက်ချင်တော့တယ်။ဒီတယောက်ရဲ့ပြောစကားအစုံရဲဘက်တွေနေထိုင်တဲ့တန်လျာကြီးစီမှာဒီမောတန်တချို့ထွက်ပေါ်လာပါရဲ့။ငါတို့ဒီဟိုရောက်တာတလားကြော်ပြီးရောက်တော့လေကိုတဲကိုတန်လျာကိုဆောက်ပြီးတော့အလုတ်ခွင်စီကိုတမ်းမိဝင်ရအရှင်းရှင်းရထောင်ပြန်တွေပြောပြတာမှရဲဘက်စခန်းကလွတ်လပ်တယ်တဲ့အခုတို့ကြတော့အနည်းအနားမှဘာရှိမှန်းတော့မသိလုံးကွက်နဲ့တန်လျာပဲကျင်းနေနေကြရတဲ့ဘဝကွာခောက်ပါဗျာလုံးရနေလို့သာတီးခံပြီးထပ်ပြီးတော့မမိုက်တော့တာမဟုတ်ရင်တော့လားအေးလို့ဟောမိဘကချက်ကြီးငပဆိုတာလေဘာမှအားကိုးမရအောင်တနေ့လာငှက်ချောက်တနေ့လာပဲနှံ့နေပြီတခါတရံလေးတောစီဝင်ပြီးအင်းစားလေးပါလေရှာကျွေးပါတော့လားဒီတယောက်ရဲ့အပြောဟာမိဘကချက်ကြီးသမားကိုအပြစ်တင်တာဒီစကားကိုတစ်ဖက်အစွန်းမှအိတ်နေတဲ့ငပလေးကြားမိပါတယ်ဒါပေမဲ့ပြောတဲ့သူဟာသူတို့အားလုံးထဲမှာအလေးစားရဆုံးဆိုတဲ့ကိုတင့်ကြီးဖြစ်ပါတယ်ဒီလူကတော့ထောင်ပြန်ကြီးတယောက်ပထမဆုံးအမှုကရင်နှစ်လောင်းပြိုင်ဒုတိယအမှုဟာကျေးစားအငှလူတက်ပေးတာတဲ့အခုလက်ရှိကြလာတဲ့အမှုကတော့တတိယတယောက်ကိုတက်ဖြတ်မှုဒီလူဟာဒီလောက်မိုက်ကန်းနေပါရဲ့နဲ့ကျိုးပြီးမခံရသေးတာကတော့အံ့အားသင့်စရာကောင်းနေဒါပေမဲ့လေဒီလိုကြံတန်းလို့မိလက်ရင်သူတွေရှိတော့အခုလိုမျိုးရဲဘက်တို့ထိမ့်သိမ့်ရမှာတော့အတုံးဝင်ပါလေမနေ့ပြန်ကိုမှဟင်းစားမကောင်းရင်တော့ဒီကောင်တွေငားနဲ့တွေ့မေကိုတင်ကြီးစီကဆက်ပြီးထွက်လာတဲ့စကားတန်တိုးပြန်တန်ကတော့ဘာမှမကြရဟဲ့အောင်ငါပါငါပြောတာကြားရလားကြားပါတယ်ကိုတင်ကြီးကိုတင်ကြီးဟာဒေါသတကြီးထောက်အောင်လိုက်တော့မှအိတ်ချင်အောင်ဆောင်နေတဲ့ချက်ကြီးငပတယောက်မနေတာတော့ပင်တုံပြန်တဲ့ထွက်ပေါ်လာရတယ်။ကြားရင်အိတ်ကြတော့ဘာတမ်းမှမထွက်ကြနဲ့။ဒီတခါတော့ကိုတင့်ကြီးကအားလုံးကိုရောတော်ပြီးအမိန်ပေးပါတယ်။အတန်ပလန်တွေတိတ်ခနဲဖြစ်ကုန်နေ။ဟေးတန်းလျားနေ့ကဘာဖြစ်နေရလဲ။အပြင်ကတောင်ဝင်းကျဝန်ထမ်းစီကမေးမြန်းတဲ့ကိုတင့်ကြီးရဲ့အော်တန်ကကျဲသွားတာမို့မေးလာခြင်းဖြစ်ပါတယ်။ကျုပ်ပြောတင့်ကြီးဒီကောင်တွေမအိတ်ကြသေးပင်စောင်းစကားများနေလို့ကျုပ်ငေါက်နေတာ။အေးဟုတ်နေတာပဲအကုန်လုံးတနေကုန်ပေမန်းနေကြတော့ဒင်းတို့ကအတန်ထွက်နိုင်ကြသေးရဲ့လားဒါမျိုးတော့လောက်တာလို့တင်ကြီးရေကိုတင်ကြီးဆိုတဲ့လူစားကဒီလိုမျိုးရေထောင်ဝင်းနှန်းတွေကတော့သူ့ကိုအခုလိုအာကိုအားထပြုတ်တက်ကြတယ်တင်ကြီးကလည်းတင်ကြီးပါပဲသူတို့အာကိုမယ်ဆိုရင်အာကိုထိုက်ပါပြီတန်လျာနှစ်ကအော်တန်အစုံတစ်ဖက်ဘေးတန်လျာတင့်စီရပါအတန်တွေတိတ်ကုန်ကြပြီလေတောတောင်အတွင်မနက်ခင်းအချိန်ဟာဂျင်းငယ်တို့ကြီးကြီးကြားကြားအော်တန်တွေနဲ့မင်္ဂလာအပေါင်ခါညောင်းတင်လို့ရင်ဒီအချိန်ကွင်းချောင်းစခန်းစီကရဲဖက်သားတို့ကတော့ချက်ကြီးငပရဲ့လက်ရာစနွင်းနံတင်တင်နဲ့မနေ့စာထမင်းကျော်ကိုတုံးဆောင်ကြပြီးကိုရဲ့ခွဲတန်းကြရာလောက်ွက်စီကိုဝင်းရောက်ကြရပါပြီ။တင်လုံးတွေကိုမနေ့တုန်းကလိုပဲတောင်အောင်ဆွဲချသူကဆွဲချနေကြရတယ်။တချို့ကအရင်ရက်တွေကတင်းတက်ပြီးသားဖြစ်တဲ့တင်းမာပင်တွေကိုငမန်းလွှားရှည်ကြီးတွေနဲ့တိုင်ဆွဲလို့လှဲယူနေကြတယ်။လောက်ထားကြဟဲ့ဒီနေ့တော့ချက်ကြီးငပဟင်းစားလေးရှာပေးမယ်ပြောတယ်ငါကတော့ငါဟင်းအစိုးလေးတော့မှန်းနေဟိအိုးမထိတ်မောင်ဗျာချက်ကြီးရဲ့အပြင်းကြောင့်ကြောက်တည်ဒီကောင်ဟင်းရွက်လောက်ပဲရှာကျွေးမှာဒါတော့ဖြစ်နိုင်နေငါဆိုရင်အောက်ကြိုက်နေအထိဆင်းရမှာလေဒါတော့မနေ့ရမိုးရွာထားလို့ဒိုးအဖွဲလောက်ငါအောင်အိုင်ဖက်ရှာဖို့တော့မဖြစ်နိုင်အောင်အသေးရွက်လောက်ပဲမှန်းကြည့်ကွာမနေ့တုန်းကထမင်းကြော်စားကြခြင်းငပကကိုတင့်ကြီးရဲ့ဖိအားကြောင့်ခင်းစားရှာမဲဆိုပြီးကြင်ညာလိုက်ပါရင်ဒီလိုမှမဟုတ်ပင်ပုံမှန်အတန်းချက်ရင်တော့ချက်ကြီးငပလက်ရဲစည်ရဲ့ကိုပါတင်ကြီးကြောင့်ငပငရဲဘွားကိုရောက်သွားနိုင်ပါရင်ဒီအကြောင်းများကြောင့်အခုရဲဘတ်တို့ဟာသူတို့အတွက်တောင်းတနေရတာကြာပြီဖြစ်တဲ့ခင်းအဆူအတွက်ကိုဒီကနေ့မှမျှော်လင့်ပြီးတရားတစ်ပေါက်ပြောနေကြတာဖြစ်ပါရင်ချက်ကြီးငပအစွမ်းလိုပဲပြောရပေမလားမသိဒီကနေ့တနေ့ကိုအပြတ်ပေးထားတဲ့လောက်ကွက်တွေဟာမနေ့ပိုင်းမှတင်တနေကုံစာပြီးလူလူဖြစ်သွားတယ်။ဒီအချိန်နဲ့အရာဆိုရင်တော့ညနေပိုင်းတခဏလှုပ်ပြီးအစောသိမ်းကြဖို့ဖြစ်လာရလိမ့်မယ်။ရဲဘက်အားလုံးငပကြောင့်တက်ကြွကုန်ကြပါရဲ့။လူကွက်တောင်ဝေခန့်တွေကတော့ဒီအတွက်ကိုပြောနေကြပါရဲ့။သူတို့လည်းရဲဘက်တွေလူကွက်မပြီးရင်မပြီးသလိုဖိဖိစီစီနေပြီးကြက်မဲ့ကြရတယ်မဟုတ်ပါလား။သူတို့အတွက်လည်းအခုလိုအချိန်ကရွှေထက်ရှားပါပါရဲ့။ညပိုင်းတောင်ဝေမကြောက်သူတွေဟာရမကလေးတော့လွန်းလွန်းလပ်လပ်တောက်တုံးခွင့်ရကြပါရဲ့ဒီလိုနဲ့နေ့လယ်ပိုင်းအချိန်ကိုရောက်ပါပြီဂျပန်လူသားတို့ထမင်းစားနားကြရကောင်မိဖို့ကြီးစီကို
အပြေးလှမ်းလာကြပါရဲ့ငဘအစွန်အမခမ်းမဲ့ဟိငရန်ကောင်းတို့ငပိကြက်ပြင်ပေါ်တော်မူဟင်းလေပါသေးရဲ့ဟာအရင်ရောင်းနေသူတို့ကငဘကိုချီးမွမ်းကြပါရဲ့သူတို့ဝေးပုံကြယူဆောင်လာတဲ့ထမင်းပကံတွေထဲမှာပုံမှန်စားတုံးနေကြဖြစ်တဲ့ငချောင်းကျော်အပြင်ငပိကြက်ရွှဲရွှဲနဲ့ပြီးတော့ပေါ်တော်မူလို့သူတို့တင်စားကြတဲ့မိုးဟင်းကလည်းဝါဖန်ဖန်မှွေးကြွကြွဒီကနေ့တော့ငဘလက်စွမ်းပြတာမှရိတ်ခါတာဝန်ခံဆရာအေးတော့မြက်ခုံးလှုပ်နေလောက်ပြီဟေရဲဘက်သားတို့ပျော်ရွှင်နေကြတယ်ဒီလိုပဲထောင်မူးတွေဝန်းနှန်းတွေလည်းပျော်နေကြပါတယ်ဒီနေ့အတွက်ကအားလုံးဥဆိုကြပါပြီအပြေးကျွေးကိုပေးမန်းလို့စွာချွေးနဲ့ပေးဆက်နေကြရတဲ့သူတို့ခမညာအနေပေးမန်းလာပြီးအစာချိုတဲလာပါတယ်ရဲဘက်စခန်းအသေးကိုမလာခင်ကစခန်းစီလာရမယ့်အဖွဲထဲမှာမိုးဆိုးတယောက်လောက်တော့ပါပါစီလှုပ်ဆူတောင်းခဲ့ကြတယ်ဆူတောင်းလေးပြေခဲ့ပါတယ်ဒါပေမဲ့လည်းခတ်တာကစခန်းကိုတာဝန်ခံသူမစ္စတာဝေကရောက်ရောက်ချင်းနေရအသည့်ပေမို့မတော်စီမလာစီခင်တောကောင်တွေရန်ကြောင့်လေးဖြစ်နိုင်သလိုရဲဘက်တွေထွက်ပြေးကြမှာကိုလည်းစိုးရိမ်နေထင်ပါတယ်အခုငဘတယောက်ဟင်းဆောင်ရှာတာတော့ခံဝေးဝေးတော်ခွင့်မရမိဖို့တာဝန်ခံကိုအင်းနဲ့အတူနှစ်ယောက်သာခန်းနီးနီးကိုပဲတွားခဲကြရတယ်သူတို့နှစ်ယောက်အောက်ခြေကဆမ်းမောက်စီမှာလက်ကောင်ဝေးလောက်ရှိမိလက်ကောင်ဝေးနီးနီးရှိမိတောခုငရန်ကောင်းတို့ကြီးသုံးကောင်ကိုရရှိခဲ့ကြတယ်ဒီငါသုံးကောင်ဟာချက်မဲဆိုရင်သူတို့ရဲဘက်တွေရင်တွားကြတော့ကဲ့မဲမထင်အဲဒါကြောင့်ရှေးခါငပိနဲ့ငပိချက်ချက်လိုက်ကြပါရင်ငါဖမ်းမိပြန်အတန့်လမ်းချင်းမတူရာကတက်နာမိတာမို့ကံကောင်းစွာနဲ့ဖြာတချက်စာလောက်မှုချင်းတစ်ခုကိုတွေးခဲ့ကြရပြန်နေဒီတော့တခဏအတွင်းမှာရင်သူတို့ရင်ဟင်းစားရှာဖွေမှုကအထမြောက်ခဲ့ရပြီဖြစ်ပါရင်ငါဘဆိုရင်ထမင်းဟင်းဝေးချိန်မှာမျက်နှာကြီးကိုဖြီးလို့မှုရတဲ့မျက်နှာဆိုတာသားမျိုးကိုပြောတာဖြစ်မယ်ထမင်းစားပြီးနောက်မှာတော့ဘိုက်တွေပြင်းအင်းကြရတာမို့ရဲဘက်တို့မှအရင်နေ့တွေကလိုအချင်းချင်းအလာပါတလာပါစကားတော့မပြောနိုင်ကြကြုံရနေရမှအစင်ပြေသလိုထမင်းလုံးစီပြီးမေးဆက်ကြပါတယ်ဒီတော့မှငဘတို့လည်းထမင်းစားဖို့အလှဲကြတော့တယ်ထမင်းစားတော့မှုဟင်းနဲ့ငပိချက်ကကတွင်းမိန်လာတာမို့နှစ်ယောက်သာသုံးကက်စီလောက်စားဖြည့်ကြတယ်ထမင်းစားတော့ပြီးကြတော့နှစ်ယောက်သာတန်လျာစီမှာခဏပြန်လာဖို့ထွက်လာခဲ့ကြတယ်ဟာပူလိုက်တာငဘရာတွားနေရင်ကိုအေးကပြောကအင်းကြီးကိုချုံလိုက်တယ်ငဘလည်းကိုအေးကိုအံ့ဩသလိုကြည့်မိပါတယ်ဘလို့ဖြစ်တာလဲကိုကြီးဒီနေ့အဲ့လောက်ထိမပူပူအေးငဘစကားတော့မစုံလိုက်သူကိုယ်တိုင်လည်းပူထူထူခန်းစားချက်ကိုခန်းစားရရှိလိုက်တယ်ဒီအချိန်ကိုအေးကတော့သူ့ရဲ့ခန္ဓာကိုယ်အနှံ့အပြားကိုဗစက်လေးနဲ့တဖူးဖူးမှုန်နေပြီငဘတကူလုံးလေးမခံမရနိုင်အောင်ပူထူလာပါလေကိုအေးကျုပ်တို့တော့တခုခုမှားနေပြီထင်နေအင်းကြီးကိုကမန်းကရန်ချုပ်ပြီးငဘကဆိုပါတယ်ငါတို့အစားမားပြီထင်နေဒါနဲ့ကျန်တဲ့သူတွေရောကိုအေးစကားကြောင့်ငဘလည်းတောင်းဝင်းကျင်ကိုလှဲ့ပတ်ကြည့်မိပါတယ်ခုနကတစ်ပင်တွေအောက်စီနဲ့တခြားကျုံရနေရာတွေမှာထမင်းလုံးစီပြီးမှိတ်ဆက်နေကြတဲ့ရဲဘက်တွေကြက်ပြောင်ငှက်ပြောင်ဖြစ်ပြီးတရားမကိုမမြင်ကြရဘယ်ရောက်ကုန်ကြတာလဲဒီအချိန်လုံးခွက်တွေနဲ့မစတတ်သေးပါဘူးအချိန်ဟာလုံးခွက်ပြန်စားဖို့နာယီဝက်လောက်လိုသေးပါရဲ့လုံးခွက်များအစောကြီးပြန်စားကြလို့လားကိုအေးစကားကြောင့်ငဘကတတိယမိသွားပြီအော်ဟုတ်သားပဲဒီကနေ့ပုတ်ပြက်ပေးထားတာအဲ့ဒါမနေ့ပိုင်းတင်ကိုပဲပြီးလို့ပြီးခင်ဖြစ်နေကြပြီတဲ့စောစောနားကျင်လို့တောလုံးနေကြတာဖြစ်မယ်ကိုအေးရဲ့မျက်နှာကြီးကမိမြဲလာပါတယ်ဗစက်ကလည်းလေကိုတဖူးဖူးမှုန့်နေရင်ကငဘပိုးပူလာတယ်ငါမခံနိုင်တော့ရေထဲသွားစိန်မှာရှာတော့မင်းကိုအီးဟာပြောပြောဆူဆူကိုပဲသူတို့ရေချိုးစင်းကြရာစမ်းကြောင်းဘက်ကိုအပြေးလှမ်းထွက်သွားတယ်ဟာကိုအီးဘလို့ဖြစ်တာတော့ငါဘမေးမြန်းမိချင်ကိုအီးကသူ့အနားမှာရှိမနေတော့အဲ့ဒီအခိုင်သူ့လင်းတီးခတ်မရလောက်အောင်ပူလောင်လာခဲရှာတယ်အဲ့ဒါကြောင့်များများတွေးမနေနိုင်တော့ပဲကိုအီးပြေးထွက်သွားရာစမ်းကြောင်းရှိရာဘက်ကိုအပြေးလေးလိုက်သွားပါတယ်ဟင်ငဘကမြင်းမြင်းချင်းဘလို့မှဟမ်းမဆောင်နိုင်တော့အောင်အံအားတင့်ဖြစ်ပြီးတော့အာမေနေတံပြုတ်မိပါတယ်အကြောင်းကတော့သူတို့ရေချိုးစင်ရာစမ်းကြောင်းစီမှာစက္ကန်းစီရာလူအလုံးရုံရင်စံခတ်တွေနဲ့အတန်မျိုးစုံပြုတ်ရင်ရေနူးနေကြတာဖြစ်ပါတယ်ဘလို့ဖြစ်တာလဲတချို့ရဲ့ကိုခန္ဓာစီမှာအဝေးစားတွေမရှိတော့ကောင်းရဖဲ့ရတို့နဲ့တူတွန်းထိုးတိခိုက်မှုကြောင့်သွေးစားတို့ထွက်နေရကိုလည်းမြင်ရပြန်ပါတယ်တောင်ဝင်ခံကိုဤအဲ့ဒီလူအုပ်သေးကိုအပြေးဆင်းချသွားတယ်အဲ့ဒီအခိုင်ထင်မှန်မထားခင်တာကဖြစ်လာပါတယ်လူအုပ်သေးကနေက
ကိုအေးပြေးဆင်းလာတာကိုမြင်မိတဲ့ကိုတင့်ကြီးဟာနီးရသူကိုတွန်းထိုးတွန်းငင်ပြီးအပြေးတိုးထွက်သွားပြီးခန့်ကြီးကြီးကြောက်ခဲတလုံးကိုကောက်ယူလိုက်ပြီးကိုအေးမျက်နှာစီကိုစီးကြုံလို့ရိုက်ချလိုက်ပါတယ်ရေကိုသာစိတ်ဆိုးနေမီမဲနေမိတဲ့ကိုအေးရှောင်ချိန်မရအာပပါနဲ့လွှဲရိုက်လိုက်တဲ့ကိုတင့်ကြီးရဲ့ကြောက်ခဲကင်လက်ဟာကိုအေးမျက်နှာစီကိုခွတ်ကနေကိုအေးခမအတန်းအောင်မထွက်နိုင်မီခြေပြက်လက်ပြက်ကျသွားရတယ်အဲ့ဒီအခိုက်မှာပဲကိုတင့်ကြီးကလဲကျသွားတဲ့ကိုအေးစီကိုဝင်ရောက်ပြီးဦးကောင်းစီကိုကြောက်ခဲနဲ့စီစီညံ့ညံ့ကြည့်အောင်ထုချေတက်တော်ပါတယ်ကိုအေးကိုထူးရိုင်းနေတဲ့အတန်းတွေကြောင့်စမ်းကြောင်းထဲစီကကြက်ရဲတဲ့သူတွေဟာတိတ်ခနဲ့ငြိမ်ကျသွားပါတယ်ပြီးတော့မူမမန်တဲ့ဟန်နဲ့အတန်းရဲ့လာရစီကိုစူးစမ်းတလို့ကြည်လာကြပြီးနောက်ဘလူးတပတ်များနဲ့ညာတန်ပင်ရင်ကိုတင့်ကြီးနဲ့ကိုအေးရဲ့အလောင်းရှိရာကိုခုံဝင်ကုန်ကြပါရဲ့။ငဘမှာတော့ဒီအခြေအနေကြောင့်စမ်းကြောင်းစီကိုစဉ်တတ်မဲ့ခြေလန်းတွေကအနောက်စီကိုပြန်လဲဆုံးမိရောက်ပါရဲ့။နောက်တော့အသေးချေပြက်ပြီးအယူတယောက်လိုဟင်းအော်ငိုကြွေးလို့ခြေဦးတရာကိုပြေးထွက်သွားခဲ့ပါရဲ့။ဒီပြက်ပြက်ပြီးနှစ်ပေါင်း20ခန့်အကြာ1900ပြည့်နှစ်ဗမာပြည်ရဲ့မြေလက်ပိုင်းကအကျဉ်းထောင်ကြီးအတွင်းစီမှာမနက်ခင်းနှွေလေးယူကတိုက်ပြန်တော့လေတဟူးဟူးတိုက်လို့မတိုင်ပြန်တော့လေတလောကလုံးလေးမရှိငိမ့်တတ်နေတဲ့အောင်နေအချိန်ကတော့အခုမှတဘောရဲလာကုံဆုံးပြီးတပေါင်းလာတဲ့ချင်းနေဝင်းရောက်တုံးရှိသေးတယ်ပူအိုက်ချက်ကနေပဲဆိုရင်နေလို့မရညာပဲကြပြန်တော့လေအေးလိုက်သမှစောင်းချုံတာတော့ခက်စိမ့်စိမ့်ဖြစ်နေတော့ဒါကြောင့်လေနေဘူးလို့ညချံတပေါင်းလာတရန်ရဲ့လို့ရှေးစကားရှိခဲ့တာထင်မှဘာပဲဖြစ်ဖြစ်ညာပဲအခုလိုမျိုးလေးဆိုပြန်တော့လေအေးဆဲရတာတော့နေနေချိုင်ချိုင်ရှိရပါတယ်ဒါကြောင့်မို့လို့အခုလိုမနဲ့လင်းချိန်ဆိုရင်အကျဉ်းသားတွေအလုံးအေးရင်ဝနေလို့လန်းဆန်းတက်ကြွနေပါတယ်အခုမနဲ့ကိုပဲလုံးကွက်တွေထဲမှာပြူလွားလွားအဝိတွေစင်မြန်ထားတဲ့အကျဉ်းသားတို့အလုတ်ကိုတွက်လက်ပျော်ရွှင်စွာနဲ့လှုပ်ဆောင်နေကြတယ်တစ်ချက်တစ်ချက်တေးထညီးလိုက်သူကလည်းရှိနေသေးတဲ့ပြင်တစ်ဖက်နဲ့တစ်ဖက်စကားလှမ်းပြီးတော့ပြောဆိုတတ်လို့လေစီစီသားလို့ငထွားကတော့သူ့ရဲ့ထုံးစံအတိုင်းတကိုယ်ရဲခက်အေးအေးအလုံးလုံးရင်ရှိနေပါ रे သူတို့လောကစီမှာတော့စိုက်ခွင်းနေကြရေထန်းသူနဲ့မြောင်းဖို့သူတို့ရှိနေကြ रे လောကတစ်ခုမှာအကျဉ်းသားပေါင်း20ရှိရှိပါ रे လောကတစ်ခုရဲ့အကျယ်ကတဲ့အေကခွဲရှိပါ रे ဒီအကွယ်အတွင်းမှာစိုက်ထားတဲ့ရာသီတီးနှံခင်းတွေနှင်းရှင်တီးနှံခင်းတွေအပြင်ရာသီပန်းခင်းတွေလည်းရှိပါ रे ငထွားတို့လောကကပန်းစိုက်ခင်းကြီးတွေစိုက်ကြရတာဖြစ်ပါ रे ပန်းတွေကတော့မေးမြို့ပန်းစိမ့်ချဲပန်းစားတဲ့ပန်းတွေနဲ့နောက်တစ်ခုကတော့နှင်းစီပန်းတွေဖြစ်ပါတယ်။အဲဒါကြောင့်လူတကာတီးနှံစိုက်ကင်းတွေထက်ရေနိုင်နိုင်လောင်းပေးနိုင်မှာဖြစ်ပါတယ်။မဟုတ်ရင်တော့ပန်းပင်တွေတေးတာမျိုး၊နွမ်းနာမျိုးလိုဖြစ်တတ်ပါတယ်။ဒါကြောင့်ရေနိုင်မှရတယ်။ရေနိုင်ပြီးပြန်ရင်လည်းမပြီးတတ်သေး။ညာဘက်တွေမှာပိုးအန်တီရဲ့ကြီးကြရပြန်နေ။ဒီလိုပိုးအန်တီရဲ့ကိုကြီးဖို့ကြတော့အကျဉ်းသားတွေကြီးအစင်မပြေ။အဲဒါကြောင့်ဝင်းနှန်းတဝက်နဲ့အခင်းဆောင်အကျဉ်းသားတဝက်စီထားရတယ်။အခင်းဆောင်တို့ကတန်ချင်ချင်းတွေခတ်ပြီးထားရပါတယ်။ဒါမှသာသူတို့ညာဘက်ကိုအခွင့်ယူပြီးထွက်မပြေးနိုင်မှာဖြစ်ပါတယ်။အပြင်ရဲဖက်စခန်းတွေမှာဆိုရင်တော့လောကနီးသူတွေကိုပဲစေလို့တာမို့တောင်းယုံချင်းချင်းခတ်တာမျိုးမလုပ်ကြပါ။စိတ်မချရသူတွေကိုပဲခတ်ထားတတ်ကြပါတယ်။အခုကတော့အကျဉ်းသားအလုံးနှိရှေကြံနေသိသူတွေကများပါတယ်။ဒါကြောင့်ထောင်စီယိုကြီးအတွင်းမှာဆိုပေမဲ့လည်းညာဘက်အခင်းဆောင်တွေကိုချင်းချင်းခတ်လို့ထားကြရတယ်။ငထွားကတော့ညာဘက်အခင်းဆောင်နေမပါလုံလဲမလုံပါအဲ့ဒါကြောင့်နေဘက်အချင်းသားနေရာကိုပဲဒီဇိုင်းမမက်လုပ်ပြီးအပြည့်ကျွေးဆက်ရတဲ့နေတွေကိုဖြတ်တန်းနေဖြစ်ပါတယ်နေကတော့ထန်းတပြားကျော်လာတော့အပူရှိန်ကတက်လာပြီးခုနကလမ်းဆန်းတက်ကြွနေတဲ့အချင်းသားတို့အတန်ပလန်တွေအနေငယ်ကျဲပါလာခဲ့ပြီးဟေးကိုဘက်ကဖိုးဖြူတော့မင်းတို့အတန်တွေတက်ကုန်မလားနေအရှင်ကြောင့်အတန်တွေတက်ကုန်နေတဖက်လုတ်ကွက်ကိုငါထွားတို့လောက်ကကသူတွေကလှမ်းစနေတာဖြစ်ပါတယ်။အေးဆိုကွာခေါင်းထက်စီရရှင်နေမရအစွမ်းပြနေပြီရောအတန်တွေလည်းမထွက်ရဲတော့ဘိုက်ကလည်းစာလာပြီကွာအေးလို့မနဲ့ကရင်စားခဲ့အောင်ထက်ပြီးရောစာနေတော့မင်းဒါနဲ့မင်းတို့လောက်ကမနဲ့ပိုင်းကိုအစောသိမ့်နေလားအေးနင်းစီခင်ပတ်ပဲကြံတော့တယ်တယောက်သုံးခေါင်းလောက်ဆိုရင်ရပြီအဲ့ဒါပြီးရင်တော့ဖြုတ်ရမှာပေါ့အေးကောင်းတယ်ဟိငါတို့လည်းဒီတစ်ပြက်ဆိုရင်ပြီးပြီကဲကဲအချိန်လင့်မယ်လောက်ကြဆုလားအကျဉ်းသားတို့အလုတ်ကိုကုံယုံလောက်ကန်ကြကုန်မြန်နေတလောထိုးလုံလိုက်ကြပြီးနောက်မှာတော့သူတို့အလုတ်တွေအလုံးကပြီးစီးသွားခဲ့ပြီနေကလည်း
Song Khan Wee Jeng Ho Shao Khe Bhi Phe Bhi, Apu Shai Ne, Low A Pya Khe Ya Mu Ro Chao, A Jeng Ta Ro A Lo, Chwe Ta Lo Lo Ne Phe Ne Cha Ya Re. Nga Thwa Ro Low Kwe Dwe Tay Mi, Tay Me Cha Khe Ma Bhi, Ta Pha Si Ya, Low Kwe Tong Ne Le Ka Le, Tay La Khe Ba Bhi. Ta Bhe Me Le, A Cheng So Ne Te Ra Mo, A Sao Mya Si Go, Chhe Chhe Ma Pya Cha Ya De, Tay Ya A Shai Ma Tay Ta Lo Ne Cha Yin, Khe Ya Me Ya Tu Ya Lu Su Yin, Saka Sa Mi Pyo Su Ga Shi Ne Cha Ba Re. Nga Thwa Ha Le, ऐसा उठे को अति शाला रे बटी तमा ऊपे बासुरे लूजी ने तबे ऐसे मा ने उठे टाइमी जगा प्योसो प्याने बारे ऊपे पाहा बटी तमा जी टिया प्याबी मितासु अमूए खोए ये कैसा सीमा मितासु जे अखामते प्याबी ओ जंपे जाया मा नासो नीपे तो मितासु हा तू को ने में चलो स्वेच्छा टिया का ने ठाउंजा लातो प्याबारे जी कैसा प्या� तो ये सनी देने तादमी रहेगा ते ते लो लो साँ के जारो क्या पिये तो ऊपे पामा ऐना ऊसी बीबी ने में चलो टंजा के यारा पिये पारे ठी जाऊने को ऊपे पागा नटवा को प्यान प्यान नी ने नटवा हा सेवन डसा नाचां बिंगे काउंट ने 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 नाचो ऊपे पागा टकेरो ले माँग नटवा या चारिया अटेका वे ज्वेशीरो ब मैं देखे ले अच्छे जनों शाखे ले मैं यहाँ मापो इमो ले लिया अम्मा सुई ठीक ये यहाँ मासू रो ते जोले ऐसे में पियो बो इमो ले माँगे ट्वा पियो रा करो अम्मा मी मो माहौ पु ले लिया जो पियो लो रा अकू ते ये जामा ले ले लो चने बड़ी के साओ लो पु ऐसे में पिये बे ठीक मा अबे मैं कह लाने याले मला इले मेके नामाजी शेताने ये चामा शेठगाने सोमीलो मेके नामाजी शेनाको ताऊखे यारे ठीकेंगो पिया पिने प्रेने बन पियोगानी पावा म्योसियाने कुनी तायो म्योसियो जामियाने पेसे यारे प्योप्याये पिया शिहा जामियाने पावा म्योमा सोंठा ऊपा तका सकेटे सोंगो पोंबे भी वनो लाम जामाजे मो तेये मा खना नायारे नाने ये प Nino Ananda go, Dei Simro Xie Khan Siri, Nino Ananda, Chao Ata Ma, Leta Ngaya Pyatan Tha Lu, Xie Nao Niri Ajaan Ting Shao De, Paya Xing A Thay Biro Dao Ni, Tung Jain Tung Kha Tung Su Ro, Niro Ni, Xie Nao Gu Be Khe Khe Yari, Di Xie Nao Ri Ha, Paya Xing Yi, Leto Te Yau Chay Ma Ro, Ji Li Dwa Khe Ri, E Biro Nao Ma Paya Xing Ha, Nino Ananda O, Ajay Bua Ga, Nwa Ngay Gali Biu Khe Re Gang O, Yen Le Biu Biya Bi, Ajay Bua Ga Wui Jui, ये ले पैसे यारा पिया हो जा के ले ले नटवा ने ने रो बादा ये हाँ अल्लाह नीमलो लो ने वे ले बे प्यो या मलाम दी तू बुआ माँ बादा ये जोन अत्यंसोंगा जावे ने चाइयो पुपे में अकुनो म्यो साने पे ने टीपा सो प्यो नहीं होगा रो अल्लाह वे लो मारे जो पे ढीगा चाइये एंगो में प्यानो बोलो ट्रेटारे मांगा � अमूए कई सारे अन्य म्याने ये ले कोंजाबी जंगदा ठीठे हो शाओ के यारा इनो लूरे सुराले कंट्रोले कंटाबे लेले ब्योब्याद लो वे ज्वेलो बे में या मापो है या में मन्ये बने नटवारो सका काउनेरो टपका ओतन हा जेजे लालो ट्रबोलारे नटवारो जिमीरो भाया ने जी तमारे अचेंचे टोटो ज्वेबी निंकोंने जा तुरुआ ने जीत मारे ले लिया अकुलोवे टकुकु सोई निंजा कौन जाने ओ नटवारो ने या भाया तमारे बेगो जीने मिजारे ऐठे अकाय ब्यो कोठा कम्या डियो जाने आबे जंपे शाले यारा ब्या अतने जो नटवारो ने बे टपे टच्ची मा वेंटाई ला जारे मजे जुनी नन्हे ने न्योजीरो ने या सलोने छुईतनुने ये मैंने ने यह सुनो चुरिया सोलो वाला अकुमा अलाउ तेना राली ये लोग को चुरी आलो अटू तेना बे ओ हाउडे अटू तेना ठाबे में चोरों ने यह जंगे ने हाँ बलों पे डाले मैं ब्योजी माओ को चाया हाउडे यंग ने बो न्योजिया कांगो ये मत्ता मत्ता सो बारे नटवा का नन्हे को चिमिरो तू महोतलो पादी नन्हे का न्यू चीज़ हो, मैं वो ये प्यान प्यारे, जो प्यार में कोई चाहे, ठीक हो प्यार,
Mình hãy gặp lâu quá thì, cô ra khuê rồi, cháu gặp dễ thay nè xíu thoát mê lưu biểu đi. Cháu mà hạ nhận chí xin à, lâu quá thì dễ rưỡi trù yàm à, ế rào tỏa lâu mê đi. Hậu thể lý cô thoa yà, mình hãy đồng à hô gặp nguy phú rô nè à, dễ rưỡi trù cháy à ra. Cháu đồ nê bù thì, cô ảo lâu nè chì, thì cao nè à truyền thay dễ thay mà, ế ế lưu lưu bê, ế ra nè cháu gặp dễ truyền trù phô dễ rà bò. Nhô chí xa gặp mập nhạc đi khen, ngân nè gặp nguyên biểu là đi, ế ra mình hãy lý, à khu chá rô. Tông mi a yah tu yah mi su lu, lu tu ka bi si ma, ngaro na cha yah mi a tong ma cha ra. Ha, tap ye mi yao, ba tu de lay. Nane ne nyo jiro, de out about tap ye cha ba re. Natwa ye tong ta mu a yah, nane ba ka ne ma ma tu lu, nyo ji ne ma ma ba. Mane ro nga, we pu ro lo kwa ma pya nai nao, di ne ma e di yo san we ne, tu ro ne yao salo, a dine ta ne ta ma ka ya bi, gan so ke cha yah la pya ba re. Ta mi sa jay a dra, ka ya do a na bi tango. จ้าเลยจ้าอย่างไรเขียนแต่เอซงลูซูบีโร่สก้าวันนี้จ้าเลยเจนดารีเล่าเรื่องเช้าเช้าพี่กงจ้ามาเลยทำไมบูดูเรื่องเช้าล่ะจ้าบีพี่จ้ามูกูสาวเนี่ยกูลูซูอยากสิวตัวจ้ามาเลยงั้นทว่ารู้กันหรอนักกูเรียกกูเนี่ยกูมาโมเบกูมาไม่ตัวยาวเจ้าจ้ารอเช้าจีรู้กันทำไมวิบีจ้ามาเลยเจนดารีกูเป็นคนกูอยู่บีเอซีบีอามาทันซาจ้าเลยงั้นทว่ารู้กันหรอคนน่ากันเลี้ยวบี เปลี่ยนเลยสู้เว็บบี้ทำไมทันซาจ้าบารีที่มันน่ากูกวนเช้าเช้าไปเปลี่ยนไปไม่สู้บี้จ้าก็ยังเลยเจนดาจะโชว์เลยเอ็ดดี้โอเซลูเมย์เลยทำไมเช้าป้อนจีสิยาแต่ทันสกับเพียบารีที่ทันสกับฮะงั้นทว่ารู้จ้าจ้าตามมันลงเอ็ดเช่นสีไล่ไปไหมจะพักก็ไปยังในจีตมารู้กันหรอเอ็ดดี้กูเล่าเล่าเช้าเช้าเพียงกูจ้าอย่างเลยกวนเช้าสกันไปไหมเข้าซะไปยังจะโชว์ก็สาวเนี่ยยังนั่งมันในไหนไหม ป้าจิ๋วลายาวไม่มีจ้าบารีเข้าใจเจ้าดอกเอ็ดดี้โลจ้าไม่ยาเบ้ตัวบีเอ็ดดี้โอตัวยาไม่กังอารอไม่ไปเอากางเจียเราไว้ใกล้ขยะราเทโซโรเมียป้าพี่โลเลยกูเจียงั้นแน่โลเมอาจารย์ส่งตีเจนเซียเพียงจ้าเจนป้าจิ๋วไม่ไล่บารีป้าพี่ยังไม่กว่าเอ็ดดี้กวนช่างเสียไปสุราอาจารย์ท้าวโลกามารอเพียงแล้วไม่เนียโลตีท่าจ้าเลยกูเจียงสุราฮะนั่งยังยังปงมาจะคู่สิเน อาการแต่ไม่ใช่อพยพขันทายาตัวพี่บารีเลยสิท่องเที่ยนนี่อะไรเล่นเสียจ้าบีเชื่อมีน้องมีลูเลยย้อนลุยชาบารีอากูโกเตจีเอสกังโกจ้ารอเจนดูเรียบเซ็งเวนซาลาจ้าบีอนาโกชาลากงจ้าเร่ลงแค่เนี่ยเนี่ยเชื่อเสียแล้วจ้าเอ็ดดี้กวนช่างเสียไปสักเขาเต้าเราเยอะจ้าปงเปย์กงนี่เนี่ยอาจจะดูบูบามีเว้นเนี่ยอีอันนั่นเสียเสียไปอีอันอาเสียแล้วเนี่ยพูดเลยไรเด็กกว่าจะลาไปจ้าเร่ เอ็ดดี้กวนช่างมาชี้เรื่องลู่เลยอากงโน่เปียวซงกงจ้าเลยน้าจ่อเสียไปสักงานไปตีเลยย่าเลยป้าเจ้าสุราประตูมาไม่ตีเจ้าเอ้ยโย่เอี้ยนี่รอจุยย่าเดี๋ยวจ้าไม่ยาเบ้ฮะป้าเจ้ามียาบ้าเลยโซ่เลยจ้าบ้าเจ้าจะบอกเสียอยู่ตอนนี้ก็เจ้าจี้อาเสียเลยบีเอ๋ลูกเอ็ดดี้เจ้าอาเปียวรับบ่อากูเปียนพูดบีเอ็ดดี้ตัวยาไม่กังอ่ะมวยเว้ยอากงจี้อาใกล้แค่ยาละเถอะอาจังสู้บีสุราเอ็ดดี้เราจ้าไม่รับยาอ่ะอ่ะ
တ်ကောင်းဖြူဖြူနဲ့ဘာယာကြီးတယောက်ကဝင်ပြောလာပြန်နေအဲ့ဒီအပြည့်ပြည့်ပြီးကြတဲ့ရောက်ဒီကွင်းချောင်းရဲဖက်စကန်ကိုပိတ်ပြခဲ့တာကွာအခုမှဘာစိတ်ကူးပေါက်ပြီးတော့ပြန်ဖွင့်နေမသိရအောင်တင်းကြတာကတော့ဒီကနေလုခဏီအကောင်နေတော့မရဏစခန်းစီကိုတွားကြရပြီအောင်မှာပေါ့နေကြီးတမဘာယာကြီးနှစ်ယောက်ရဲ့စကားကြောင့်ကွင်းချောင်းရဲဖက်စကန်ကိစ္စဟာအကျဉ်းသားတွေကိုထိတ်လန့်တွားစီခဲ့ပါရယ်လက်ထွားလေးဒီကွင်းချောင်းကိစ္စကိုစိတ်ဝင်စားမိပါရယ်ကိုထွားကျောင်းတို့ဘလို့လုံးကြမလို့ညိုကြီးကမေးလာတယ်ငါတို့များတွားနေရအောင်မလားပဲနော်စိုးရင်တကြီးပြောလာတယ်ငနံငထွားကငနဲ့ပခုံးကိုလက်နဲ့အားပေးတယ်လို့ပုံလိုက်ပြီးစိတ်မပူပါနဲ့ကွာဒီလောက်အကျဉ်းသားတွေများတဲ့အထင်ငါတို့ကြီးတော့တီးတန့်ရွေးမပါတော့ပါဘူးကျောင်းကငငယ်ကလေးကကံကောင်းတတဲ့ကောင်မဟုတ်ဘူးကိုထွားရကျောင်းစိတ်ထင်တေချာပေါက်ကြီးတွားရမယ်လို့ထင်နေမိတယ်ငနဲ့ကမချင်းမရဲထက်ပြောတော့ငထွားကပြုံးမိရတယ်စိတ်မပူပါနဲ့ကွာမင်းပါတယ်ဆိုရင်ငါ့အောင်ညိုကြည့်ပါအရာလိုက်ပါမယ်နနဲ့မျက်နာကကြီးကနေဖြစ်သွားတယ်တကယ်ပြောတာလားကိုထွာငါဘယ်တော့ကလိန်ညာစကားဆိုဘူးလို့လဲငနဲ့ရညိုကြီးငါပါတယ်ဆိုရင်မင်းရောတကယ်လိုက်ပါလားငါတို့ကသွေးတောက်တွေပဲကွာငါမရမကလိုက်ပါပါငါအားရှိလိုက်တာကွာငနဲ့ကပြောလိုက်ပါတယ်အဲ့ဒီအခိုင်ငထွာဟာငနဲ့လက်ကိုခန့်တင်းတင်းဆုပ်ကင်ထားပါတယ်သူတို့လက်နှစ်ဖက်ရဲ့အပေါ်စီမှာညိုကြီးရဲ့လက်တစ်ဖက်ရောက်ရှိလာတဲ့
ยีน่าวต้องยาวจะยาวสิยาคงอาหูแล้วจะยาวสิหูซึ่งเว้นซีเซนตัวตัวแค่สาลายาเร่ตัวตัวต้องยาวกว่าจีบีเนบียาไปจีตมาจีอูเบพากาโรจีจีนูนูพยองยีลูโบกวนเจ้าเชฟเป้สแกนกันสาหาแต่ยังเนี่ยเอจวีมาเวอาณาใบนูกาเอจีพิวเคจารีที่ข้าท้องเอจวีสีมาจีจีมามาสูบบุมุกยาจีพี่โบลาเคเร่ลูกคนนี้เอจินตาโรโกท้องเสียใจเชฟเป้พี่โบมลู ไม่ทัวร์อะไรเจนนักกูเรียกมาเข้าตัดเรื่องจีนี่เลยกวนเช่าเชฟเป็นสักครั้งสิ่งกูที่เจนน่าเชฟเป็นจุยามาตัวลูกเจ้าแสนน่าพิจารีไอ้ที่ข้าอาณาใบโน่ฮะสูบบุหรี่มาจีทัวร์ลูกเจ้าพายาในจีตมารู้กูกวนเช่าเชฟเป็นสักครั้งสิ่งตัวบุเชฟเป็นเพียงเส้นลมไม่พิจารย์ยอพายารู้กันเลยเป็นเล็กแค่ไหนในจีตมารู้มูนักกูเรียกเต็มทูเต็มทูเรื่อยสุดอ่ะเทม่าสูบบุต้องยังกงจารี ทางจุดสูบมูพี่บอกอะไรทางวันนั้นนี่ก็อาจารย์พบีเข้ยังได้ยังได้ทีในยังจีจีอาจารย์ทายอยู่ปีเจมาร์โรที่สูบมูฮะอาจารย์ตาตงอูวันนั้นจะอูแต่สมูพี่บอกแค่บาร์เลยแต่ยายาตุรีแต่ไปแค่ยาตุรีเลยมันเองงั้นทว่ารู้ต้องยังเลยแต่ไปแค่ยาเลยเฉยป้าวิ่งแค่บาร์เลยไปจีตมาจีอูเบย์พากาโรแต่ยายาลูทางสีแค่มาเสกูตามูแค่อยู่ในยาบาร์เลยงั้นทว่าฮะไม่จากขนาด ใจเป็นแค่นี้ยาดูที่เราใจเป็นแค่ยามูเรฮะตู้เย่สู้ตัวมูจามาฮะไม่ใช่ยามูเรสิมาเวียเอาปามีบีใจเป็นแค่ยาละจะขาดจะขาดใจเป็นแค่ยาไรเอามาแค่ไหนมาจะยาเจจะไปลาจอจะจะบาร์เลยจะเป็นแม่จีจะเข้าจอแม่ทว่าใจเป็นแค่ยาละมาตู้จะยาเจมาฮะโยจีเนี่ยเงี้ยเป็นแต่จ้าตุลีบาโยโย่ช่วยช่วยเอไปแค่ยาละพี่บาร์เลยทางด้วยสูบมูสุโรพันสีแค่ลุยยากันเลยไม่เนี่ยมั้ง ที่เราอ่านงูจะพิจารณาใจเป็นผู้พิจารณาชาลาบ่ใจเป็นขันใจอาบีต้องยังมีมารอชูชูสันสันไปจะกับผู้นั่นเลยอ่านงูเอ็งรู้ได้ทัดเทเลที่ไม่แม่นมาฮะงั้นทว่าอยู่จีเน่งั้นแน่ดูต้องยังกูขอโทษจากพี่บาร์เลยต้องยังตาใจเป็นงูทว่าใจยาเลยไม่รู้สิโอเอจุยลาลูลาทอบีเน่ใจสงบพี่บาร์เลยงั้นทว่ารู้สิเถิดตัวกูใจเทียนในทอบีลาจุยในตัวฮะประตูมีพี่มาเลยลู จะเอากูจะเอาไม่เสียใจสิเนี่ยบาร์เลยใจเป็นแค่ยาตัวไรฮะทำไมจีทำมูจีเอ็มไม่มาไม่ใช่ไปดูมาทั้งคืนไม่เป็นไรมาที่เราเสียใจกันไปพี่กูไปดูมาไม่ใช่ต้องยอมตาช่วยหาเรนเน่แต่สาวนี้ขอสัญญากูแต่เจเจเน่ได้ช่วยช่วยแต่เป็นไปไล่บาร์ลาเคจ้าบาร์เลยพี่แม่กูชอบจ่อจะไปเล่ากับเซเล่ตาบีตัวกูสาวนี้ทำมูลาอูมีอะไรจะยาร์เลยฮะกูลาอู ไปอะไรบ้างยูจีอาเลี้ยงเบี้ยวทั้งมูลาอูเลี้ยจีนารีปีรอเบี้ยวเบี้ยวลาบีขมยารูทั้งบ้านจีเอเมเน่เจ้าลาเท่าด่าเบี้ยวป้าจะเจ้าเลยยูจีสิยาอาเมเน่แต่ทั้งมูลาอูก็แต่เพียงแต่เช้ากูขัดตาตาชาเลยเจ้ปีรอเซเล่กูมีแต่ลายบีเจ้ากูขมยารูใส่จอมโซ่ใส่จิ๋วบาลูเล่กูลาอูเว้นเช้ากันซาจอมยาลาแล้วทว่าเย่เมย์ทั้งมูลาอูก็กางงูยิ่งไรก็เอเมเมกูทว่า อากูที่กันซาจ้าทางเดินมาพี่แค่รายกูเลยขมยารู้ตีไปเลยอาจารย์น่าต้องยาววันนั้นจะยาวใจยาอยากดูกาลุงอาเซนี่นี่ขมยารู้ลูใจไปแค่ยาดูเลยไม่แน่ไม่โน้เวที่กันซาฮะขมยารู้สิมาเลยแกยาอยากจะมาเข้าป่าวโจโจทางเว้นนั่นเวจะมาเลยอาจารย์แกยาอยากตัวเลยอาลงตีบีตาพี่เจที่มรณะเสียงวงจีสิวมาตัวเจเนตุเรียจูเนจีเบที่กันซาวพี่ที่ชาสุยากาเลย มาพี่ไม่เนี่ยลูกสาวมูไม่ไปทารีเจ้าอูเล่ทางมันจีเล่ไปลูกพี่เสียไม่ติวจานี่เจ้าตัวผู้แสนน่าผิวไรเจ้าปีโอขมยารู้ต้องยาวเลยเจ้ารู้เวแสนน่าผิววิไรจ้ามาลาลูลาไม่ละทางมูลาอูเย่ไม่เจ้างั้นทว่ารู้ต้องยาวเจ้าก็เจ้าจีมีไรจ้าเลยขมยารู้รอเจ้าเสียงจีเล่เปล่าที่ยาเปลี่ยนเสียงยาวเจ้าเปลี่ยวกูว่าไหมทางมูลาอูถ้าพี่เปลี่ยนสกาเจ้างั้นทว่าเนี่ยยูจียาบ้ามาไม่พี่ไปไหมงั้นแน่ก็รอ เนี่ยน่าชงไม่ตัวบาร์เลยเปลี่ยนแล้วไม่เดียวตัวยังไม่หาชอบยังกันลาเปียวนี่ดีเนี่ยน่าเสียที่โจสก้าโยจียาคุยกันเจียยเลยงั้นทว่าก็ชอบยังจีบาร์เลยหรอเจ้าโจเซ็งเหมือนสามีอยู่จะเป็นแม่คู่กูลาวะตัวผู้ส่งเพื่อเจมาฮู้ละจ้าโจส่งเพื่อบีบีเจ้าโจจะกูอยู่ทางมันจีสิมาไปลูส่งเพื่อไปแค่ดีเลยเอ้เจ้าทางมูลาอูภาษาเปียวยังไม่ตีบูเพื่อตัวเลยโยจีเนี่ยงั้นก็ เทมเมอร์ทาร์เรไม่กูไม่ดูงั้นทว่ากูจะเอ็นจะออกจีบาร์เลยขมยาพิมในบ้านนี้เจ้าเป็นพี่บ้าไหมที่กันซามาเจ้าดูตรงยาว
มาพี่มันเลยไล่บ่าวขมยาจะดีเปียเปียวแค่บีบีเบ้ก็เล่าเงี้ยเจ้าจ้าส่งเองเจ้ารู้เปียวอะไรเปล่าทางมูลเล่าเขาไปก็ชัวขมยารู้ต้องยาวไล่บ่าวทางมันจีสีมาเจ้าเปียวแค่บีบีทางมันจีอะไรเล่าอย่างกันอย่างแค่โน่เจ้ากูตัวพี่บุกูนี่จังหน้าบ่ารู้ว่าจารีก็โน่ตู้ทั้งเป็นบีเมพี่โอมาเนี่ยเลยสาวสาวอย่างอย่างสิเปียวตู้ลูกบีเมลูกเปียวอะไรแต่เนี่ยจะเล่าเลยเจ้ากูไปทารี ถ้ามีกูเล่าเงี้ยสองเรื่องกูรู้ปุ่นปุ่นเลยเปียวเปียวบ่เจ้าเนี่ยอุเบจะมีต้องจีอาบ้าเปล่าถ้าเนี่ยกูชัวขมยาเจ้าที่เอาไปตีบีเจ้าเสียใจเช่นเช่นทาราเรียวไปรู้มีอะไรเนี่ยอะไรเมื่อชัวหาถ้ามูเล่าเสียไอจีกูรู้ไปเลยบีจะขนาดมีแต่ใจหนุ่ยไปกูสู้ใส่จีเลยจีเจ้าก็มูตาใจใจเอามีทาราดูบ้าที่ใจใจเอามีทาราดูหาจะไปตัวเองเสียกูตีมีเพื่อนชูไหนเนี่ย ทุ่งซานเลยจ้าเปล่าเอาเด้ทุ่งซานเลยจ้าเบ้เมย์เจ้าดีใจแต่ส่วนเองอ่ะแต่ต้องมาพิวเคราะห์จ้าบีอาจารย์มีอะไรเปล่าที่เราส่วนนี้เราทำมูเราฮะเอ้อเต็มมีเราเนี่ยมีอะไรเนี่ยทว่าก็กางหัวข้างยันเลยบีส่วนนั้นเราไม่มาเลยจ้าเบ้เมย์ลุยเอ็ดจนเสียกูทุ่งพ่อบีเต็มมีในน่ะฮะมาเก้ามูเปล่าไปรู้จังเลยกูทว่างั้นก็ไม่แน่นะไม่ใช่นะวิ่งไม่ได้ไปรู้จังพี่ยามเลยงั้นเนี่ย งารู้ดูเรื่องอะไรงาปอยมาในราเวอเส้นพิบาร์เองมีบ่มางารู้อัตชินใจยาละก้าวมาเลยจินดูบีอมีเอาเทนี่งารู้อัจวะอเส้นไม่เพียงมือเลยส่งยงสีเลยโซโจเรจงสีมาเวถ้าเจ้าอัจวะเส้นกูจีบีปังเตเนค่ะมีเอาเทนี่ดูโลส่งยงมือเลยแค่สาลายาเลยอเส้นไม่เพียงมือเลยลูมูสั่งใจก็อาศะแค่แค่ลายเลยจิลูกาจิลูบาลาโอลูกาโฮลูบาลาสูบีอ่ะช่างเพื่อนมีลายเลย ถ้าเจ้าง่าจุ้ยเสกุมันมีเจ้าตามแม่ลู่ตามแม่มีเนบีลู่เวกูปังเต็งจะมีอะไรเอาเปล่างั้นสิกาอยู่เจ้าไม่อยากเชื่อแต่ปีรอจะเสียเที่ยวไปเจ้าตัวพี่กูท้อเสียที่พี่เอาอเมริกาอยู่เมืองแมนชาร์อะคุณรอไม่อยู่เจ้าเอ๋อเราไปกังมาเลยงั้นทว่าก็พี่เนาะทางมูลาอุบะกูเลยจีไรเจ้ก็เล่าพี่กูทว่าเจ้าตัวกุ้งเจ้าเย็บสักเข่าไปรอตัวยามาเลยน่าจะเป็นเจ้าตัวยามากูทว่า ฮะนี่บ่าวกูทว่าไล่ผู้ส่งเพียบบีบีละงั้นทว่าก็เขาเงยไล่เจ้าส่งยังเนจ่าเลยอันยาตุงาจ้าเจ้าเดียวกูใส่กูสนานเองกูไล่มีเนี่ยค่ะตัวรู้จ้าจ้าส่งยังยาเลยเจ้าสาเชื่อจ้าชอบอะไรบ่เปล่าก้าวไล่เจ้าใส่ท่าเปล่าเจ้าก้าวตีจ้าบ่บีที่ยังงั้นแน่แน่ยูจิโอโรตัวรู้สนานใจแม่พี่บ้านสิกูเล่าตัวรู้สนานไม่ไปไม่เท่บ้านเองงั้นทว่าฮะงั้นแน่แน่ยูจิโรเปล่าเพี้ยกันยังเปล่าไล่เจ้าโอ้ กูทว่าเลยเปล่าเจ้าตัวสอเรียตัวเต่าตัวเบลีแต่ยาวตัวเจียวไล่ผู้กระดิบผิวท้าบิดาเบ้กูทว่าไปเจ้าดูเลยไล่มาบ่เปล่ายูจีเอสกาโก้แม่ทว่าก็เขาเย็นจงเปลี่ยนไล่เจ้มาเอาเต๋อหูยูจีงาดูต้องยาวเทม่างาที่ใครผู้เนี่ยปาสมัยเอสกาก็เปลี่ยนเข่ามาไม่รู้เทก้าเจียวไปงาไม่ยอมกันไล่บาบีไม่รู้เปลี่ยนเข่าอะคือว่างาเชื่อปานียาสุรงาทว่าเอสกาโซงาเนี่ยก็ท้ายบาร์เลยงาทว่าเอาไป เจ้าเนี่ยก็เงินเงาโก้น้ำเลยในส่วนนี้ที่มีจ้าบารีเงินเงาก็ชิมอันนี้รู้ไหมยูจีอ่ะเงินเงาโก้จีบีเงินเนี่ยมาท้าพี่จ้าเลยยี่เจ้ารู้บ่ฮะพ่อชี้เจ้าเลยโอ้แม่แม่เส้นซาจีเลยยูจีอ่ะพ่อเจ้าเนี่ยกุญแจตัวนี้โอ้จ้าจ้าจีรู้กว่าเทม่างาเปลี่ยนแล้วลุยยี่งาป้าแม่เทเนี่ยลุยเอ๋ยอะคุณจ้ารู้งาลุต้องยังสลงป้าเนี่ยลีกว่างาเนี่ยป้ามีไม่ยอมกูชัวว่ากำมังกังพี่กงจ้ารู้ พ่อยาลุงอาเปียวยาลาบ่ฮะฮะเอ้ยราชีเสียปลาลุล่ะโตเสมากว่าที่แม่อาลุงอาสก้าก็เปียวนี่จ้าเราเงินเนี่ยสุราเอลุเวอาจารย์ยังกูอันนี้เนี่ยเปียวนี่แม่เลยตัวไม่ติดจ้ะตัวเสียเท่าไหร่ลุลุลลันลันนี่จ้ะตัวจะขาดยังเงินเนี่ยกูใส่ปอนตัวนี้ตัวลุล่ะเท่าไหร่เสียก็ไม่ยูจียังงั้นทว่ากูจีเลยจ้ะแกกูทว่าป้ามาเปียวนี่เนี่ยรอเจ้ายองเงินเนี่ยป้ากูทว่าเนี่ยจู กุ้งเช้าเย็บสกาวไล่จ้าเมย์นั่นแหละเมย์ไล่แม่มาละไล่มาบ่ฮะยูจีเนี่ยงั้นแน่จู่เย็บสกาส่งมาทามูลาอุกาเปียงไล่เจ้แกจ้าพี่กูทว่ารู้ต้องยาวเนี่ยเจ้ากุ้งเช้าเย็บสกาวตัวผู้ใหญ่พี่ตัวแค่บีบ่ตีจ้าราเธอปูตีจ้าบารีงั้นทว่าเย็บสกาเอ็ดีนังมารอทามูลาอุกางั้นทว่ารู้สิกาแต่เชื่อใจหนุ่ยกูเพียวเสียบีใจเป็นอย่างนี้ยากันนี่จะขาดตัวเนี่ยจู่อ่ะป้าเขาสั่งเขียบารอเลย ยาเอเชนทางด้วยสูบูมูพิเศษเจ้างั้นทว่ารู้เอเสียอาสาวเทมา
အကျဉ်းသားတွေရှင်းလင်းပြီးတော့ဆက်ရောက်ခန့်သာရှိနေတယ်။အကျဉ်းသားနည်းလို့နာမှုအပြင်ဘက်မှသာကင်းဆောင်တွေတိုးချထားပြီးအိတ်ဆောင်အတွင်းမှာတော့ညနေပိုင်းလူစိတန်းစီတာမျိုးတော့မလုပ်ပဲရှိနေပါတယ်။ဘာမှလုံးစရာမရှိတာမို့အချိန်တွေကအားလဲချိန်လိုဖြစ်နေပြီးမျိုးကြီးနဲ့ငနဲ့တို့ကငထွားစီကိုရောက်နေကြပါတယ်။ကိုထွားအဲ့ဒီနေရာနမဲစိုးကြီးနဲ့ကြောကြားနေရလေ။ကိုထွားစိုးရင်စင်မရှိဘူးလား။ငနဲ့ကမေးလာတယ်။တွေးပြက်နေတော့ဘာထူးမှလည်းငနဲ့ရဲ့။ငထွားကစိုးလိုက်တယ်။အဲ့ဒီအခါမျိုးကြီးကကိုထွားဟာတာမန်လူမဟုတ်ဘူးဆိုတာမေးလဲအသည့်ငါလဲအသည့်လေငနဲ့ရ။မေးစရာမရှိဘာတွေမေးမြန်းနေရလဲ။ငါလဲသိပါတယ်ကွာ။ဒါပေမဲ့လူတကာကြောက်ရွံ့နေတဲ့ကိစ္စကြီးကို तू လိုက်မယ်ဆိုပြီးအကြောင်းအလန့်မရှိရဲရဲတင်းတင်းပြုံးရဲနဲ့ဒီအာခလူကြီးကိုငါလေးစားပြီးလေးစားမိနေလို့မေးကြည့်တာကွာငနက်ကမျိုးကြီးစကားကိုပြန်လဲခြေပပါတယ်တကယ်တော့လေအများအတွက်အနစ်နာခံတဲ့သဘောပါကွာငထွားစကားကခက်အေးအေးဖြစ်ပါတယ်မျိုးကြီးကငနက်ကိုကြည့်လိုက်တယ်ငနက်မေးကြောက်နေသလားမျိုးကြီးအမေကိုငနက်ကရင်ကိုဖွင့်လိုက်ရင်မကြောက်ပါဘူးငါမှလည်းတတိရှိပါတယ်။ဟာငနဲ့လေပြောဟာကြီးသွားပြီ။မင်းအကြောင်းငါတို့မသိတာကြားလို့ကွာ။မျိုးကြီးကငနဲ့ကိုကြည့်လို့ပြောလိုက်တယ်။ဒီအခါငနဲ့ကကြီးကြီးပဲကွာ။အလကားရတယ်လေ။ငါဘာသာဘလောက်ကြီးကြီး။တော်ယုံကြီးရင်တော့ငါမပြောပါဘူး။အခုကတတိရှိတလေဘာလေးနဲ့ပြောနေလို့ဟိုလူကြီးကိစ္စတော့ငါကြောင့်သေးတော်ထွက်ကြမလို့ဖြစ်နေတော့မျိုးကြီးငနဲ့ကဥထုံးစကိစ္စအကြောင်းအစပြန်ဖို့ရင်းပြောလာတယ်။မျိုးကြီးကိုမကြေမချမ်းကြည့်လို့ပြောလာတယ်။ဘာလဲ။မျိုးကြီးရဲ့ပြန်ထူးပုံကပေါက်ဆက်ဆက်နေ။မင်းတော့ငယ်ကျိုးငင်တာတွေမဖော်ကြည်။ဟာ။အဟုတ်ကိုအမှန်တိုင်းပြောပြတာလေ။နောက်ပြီးရှိသေးရင်ဘာရှိသေးတာလဲ။မိမစိတ်ပေါက်နေရလေ။ဟာ။ဒီခွေးမသားတော့ဒီတခါတော့ငနက်ကတကယ်ဒေါသထွက်တယ်လို့ဖြစ်ရပြီးမျိုးကြီးကိုလက်သီးနဲ့ထထိုးလာတယ်။မျိုးကြီးကလည်းမခင်ငနက်စီကလှုပ်ရှားမှုကိုမြင်တာနဲ့အသာတိန်လိုက်ပြီးတစ်ဖက်ကိုအားလွန်သွားတဲ့ငနဲ့ရဲ့ဖင်ကိုဖနှောင်းနဲ့ခတ်တာတာပေါက်လိုက်တယ်။ငနဲ့တယောက်သူ့ရှိန်နဲ့သူ့ကိုအားလို့နေချင်းမျိုးကြီးကထက်ပြီးတွန်းအားပေးတယ်လို့ဖြစ်သွားရတာမို့လုံးဝမထိန်နိုင်တော့ပင်အေးစင်အောက်ကိုဖင်ခုံးရက်သာပြုတ်ချသွားတယ်။အမှန်တော့ငနဲ့ကတမင်လောက်တာဖြစ်ပါတယ်။ဟာငနဲ့ငထွားမှာတော့မနေတာအမြင်စင်းပြီးတော့ငနဲ့ကိုပြေးထူရတယ်မျိုးကြီးကလည်းသူ့ရဲ့ကြည်စားမှုဟာငနဲ့အတွက်ဒီလောက်ဖြစ်သွားမယ်လို့မထင်မီအဲ့ဒါကြောင့်ငနဲ့ကိုသူပါအပြေးထူပေးပါရယ်ခွေးမသားကြီးပလိတ်ပြုတ်ဆိုပြီးတော့ဒါအသက်သက်အနိုင်ကျင့်တာငနက်ကတမင်လောက်ကရှုံးမဲ့မဲ့ပြောလာတယ်ငနက်တငယ်ချင်းကြီးဟာငါကြည်စားတာပါကွာငါလည်းကြည်စားတာပဲလေဒါပေမဲ့အားလုံးသွားတော့မင်းကလှမ်းဆွဲမယ်ထင်တာမင်းကမဆွဲဘဲအစင်းဘိတ်တက်ပြီးတွန်းချတယ်တော်သေးတာပေါ့ငါကတခိုးမှုလို့ပေါ့ဟာဘာဆိုင်လို့လဲတခိုးမှုလို့ဒီလောက်ပဲလဲတာလေပလိတ်သားဆိုရင်သွားကျုံနေလောက်ပြီဟာဒီငနက်ကတော့ငနက်ကစကားတွေစားတီးပြလာခဲ့တယ်။ဒီတော့မှအပြည့်အမှန်ကိုသဘောပေါက်ပြီးငထွားရောညိုကြီးပါမခန့်ချိမခန့်သာရီမောမိကြရတော့တယ်။ဘလို့လဲကျုပ်ကိုတနာသွားကြတယ်မှတ်လား။ငနက်ကွာမင်းတော်တော်သဘောတပြက်လောက်တာပဲ။ညိုကြီးစီကမချိတင်ငယ်အပြည့်တင်တဲ့ကျုပ်ကခမရတို့နှစ်ယောက်စိတ်တွေမိုးကျက်နေမှဆိုလို့ကြီးစဲလိုက်တာပါဗျာ။ငနက်ဟာလူပြောတယောက်ပြီးပြီးစေတနာစကားကိုဆိုပါတယ်။အဲ့ဒီနောက်တော့တုံးယောက်သားအလာပါတလာပါစကားတို့ကိုပြောကြတယ်။ညလိုင်းတောင်းအချိန်ရောက်လာတော့ထောင်မူးလှဦးဟာသူတို့စီကိုရောက်ရှိလာပြီးလူစစ်လာပါတယ်။လူစစ်ပြီးချိန်ကျတော့ငထွားတို့တုံးယောက်ကိုခေါ်ပြီးကိုထွား"တပတ်ခါကိုသွားကြရမယ်"လို့သိရတယ်။ကျုံကြောင်မိတလို့တော့ထောင်ကြီးခုနှစ်ခုဟာရဲဘက်အင်အား80ကျော်နဲ့ထောင်ဝင်နှဲ30စုစုပေါင်းအင်အား100လို့သိရတယ်။မနေဦးပဲ။ဟုတ်တယ်။အရင်တုန်းကလူ90နဲ့ဖွင့်တာအခုကအင်းအား30ထက်ပြီးတော့တိုးပေးထားတာထောင်ကြီးခုနှစ်ခုထဲမှာကွင်းချောင်းစခန်းနဲ့အနည်းဆုံးကကျောက်တို့ထောင်ပဲဒါကြောင့်ဟိုကိုကျောက်တို့အရင်ဆုံးရောက်သွားမယ်ထင်နေဟုတ်လားရဲဘက်အင်းအားက90ဆိုတော့ကျောက်တို့ဒီထောင်ကြီးစီကဘယ်နှစ်ယောက်ပါမှာလဲငနဲ့ကဝင်းမေးတယ်10ယောက်ပေါ့ငနဲ့ရညိုကြီးကဝင်းပြေးပါတယ်ထောင်မူးလှောင်ကဟုတ်တယ်ရဲဘက်က10ယောက်ဝင်းနန်းက9ယောက်အားလုံးပေါင်း18ယောက်သွားကြရမယ်ဒီနေ့ညနေနဲ့မနေ့ပြန်အတွင်းမှာပဲစာရွက်စာတမ်းတွေအပီးလုပ်ပြီးရိတ်ခါကိစ္စဝင်းစီဆလဲတွေကိစ္စစီစဉ်ရမယ်ဒါနဲ့ကိုထွားတို့မိသားစုစီကိုအမှားပါကျင်သေးလားကျုပ်တို့အိမ်ကိုရဲဘက်သွားရမယ့်အကြောင်းစာပါလိုက်ခြင်းနဲ့ငထွားရဲ့အပြောထောင်မူးလှောက်ကမျိုးကြီးနဲ့ငနဲ့ကိုကြည့်ပါတယ်ကျုပ်တို့ကတော့ကြည့်မနေနဲ့မ
now jin jo ne phe me shi yin mna ye phe chaung a lo yi mo mi lai ja de ke da phe le mna phe mna sa sa chain ma sa ywe ne khe de la pe me ko thwa sa ko a pi ye tha chin ne le ma chong la yu bi khmya ain go po pe me kaung ma bi ko la o ke da phe chong twa me bya po yaung yi pe man ma so ro so so na ja o mna phe no khmya ro a na pe me lo ti ya de pyo bi de naw thong mu la o pyan thwet twa khe de ya ai chain ไล่จองเลยเปบี้บีหมูญูจี้โหลเลยตรุอะยะสีโหเปลี่ยนตั้วเข้าไปงัดทวาเลยอะยะสีโหเปลี่ยนตั้วละพี่น้องญาเซญญาไรปิ้วลงเลยจ้ะจินเซงโหปอมันอะไตลุ้ซองมารอเรกวินช่องเย่เป้สะกั้นสีโหตั้วแม่เนสีโหชอกเข้าไปเม้งเจ้เป้สีมาลอรีกาจีตองสีโทใส่ทาเรอะชีกะตะซีสีมาฮะเย่ขะเนวินซีซะเลรีลงงานตองกะริยารีเต็นทาเรอะนอกกะกาจีสีมารอ เมเนซาซาบี้เจนจาโรงัทวารุเซยอกอเลกลอรีกาจีปอโกตัดจายาเรตรุเซยอกตัดปิรอลันแนกันกวนแนขวนยอกแทบปิรอตัดลาเรอะชีกาเชคกากาซีมากาลีลันแนกันกวนแนขวนยอกตัดปาเรอะนาซงกาซีมาลีเซยอกลอแทบปิรอตัดจาเปียนเนเซโลทาตุเยบัตรีฮาลุงเยนีตุรีมะหุตาจองลันมาถั่วปี้มาซูลุอะซองอะช่องลุงจงยีรีอะคูลุตินตินจัจจ์ แทบีอาเพ่เมโลงัทวารอตุ้ยมีชาบาเรนาวโดซินซินเสียชิยาริโกซินเซบีท่องเทยานีกาจีริซาบีรอถั่วจาเรเฉ่เช้นซอตโลเวจันเยตูอเจนตารีเสียเฮกะเนเปี่ยวชวยมีเฮออตันริโกจามีชาเรไลบ่อตวาจายาเรตูโรกะรอชินเนมาวันเนเซ่จุยเปี่ยนแนลุเยกาจีริกาแลมะบอชอกจาเนอะลุเมเมียนซันลุอองมองจาเรเจ้เป้จุคงจาบีถั่วเมเปี้ยนไนอองมองนาผิดปาเม มันแค่จะไปโน่หมาวนี่พี่ใจมารอกาจีรีฮะมิวยารีกูจ้องโนมีจ้องเดินในหนุ่ยสิวเชิงกันใจยาวเข้าบ้าบีจ้องในฮะใจยินเนี่ยจะพี่พี่มีอะไรเต็มไปจ้องอุจยาลีโอโมทูเทลากันเลยงัทวารุเชฟเบจยารอกาบอมางัยมีตัวงัยมีสกับพี่ตัวพี่ปังเวนจิงโง่เงี้ยตัวเงี้ยจานีงัทวาการอปังเวนจิงโง่เงี้ยมอหนีไปเลยโอโยจีเทโกยาวชีบีเลนเนจ้าจุน เปลี่ยนผ้าลีเล่นเล่นเซซเน่เซ็งโซโลเน่โจจังนี่กูยิ้มมองขึ้นไม่ยากจ้างเข้ามาบีเอร่าจ้างเงาทว่าเจียวยิ้มมองยันเน่อจุ้ยรีฮะเต็งสีกูอู้เล็บยังอ่ะก้าวไล่ปาลากเข้ามาบีงั้นแน่แน่ยูจีการอก้าวใส่ยาเทียวคุยเข้ากับเอ็งนี่จ้าเร่เนมโมเล่เจียวโจก้าวรีก้าวจ้องเล่นจ้องเจียวเทียวกูช่วยไล่ปาลีจ้องเล่นอะไรนั่นนายเล่ามองเนี่ยบีเจียมารอเอชี่ขี้ก้าก้าเสดตัวลูไม่ใช่รอถ้าจ้องเงาทว่ารู เอากูเส้นจ่ายอะไรเอาสิมาอาลงปงเส้นไทยท้าจ่ายบีอาเศร้าหนีก้าตัวกูวิ่งเหยียบเสาจีท้าจ่ายอภัยกูอู้เสาหนาเลยทางมูลาอูฮะเจ็บไปจุยอนาโกเสาหนาเลยเจ้าตัววิ่งเส้นเลยเตะเสามูลาเรลาบูเมกาเรียวเสาจ่ายไม่ตัวเราเสาโตเมลุติยาเรปงเส้นเพียบีแต่ต้องตัดตาเนทายเนบีจ้าวทวีปีบูโรไม่เจ้าสิจ้าวเนเจ้าตัวมาเพียแค่คุยสิเลยสุราตีท้าจ้าวทางมูลาอูเย่เปียวสมูอโศก งั้นนะก็คุยกันในทายบาร์เลยเฮียงั้นนะโยจียังงั้นนะกูปะเขาเนี่ยแล้วใจบีตัดที่บีรอกงั้นนะตัวเป็นเสือตัวเอ็มยันไปบาร์เลยปงเสือพี่บีตัวบีสุรอเชื่อไปจุยแต่ต้องตัดตาไปทายในจารีทายในบีเต็มจ้าบ้างั้นทว่าน่าเทมารอแต่แต่เปลี่ยนเปลี่ยนมองในลาร์เลยก้าแตงกูจ้ามีจารีก้าแตงจารีก้าลาบีโยจีโร่น่าสนใจเลยก้าแตงมาไม่จ้าอย่างกูทว่าอุปมาลาบีโจดูพี่บ้ามาไม่จ้ามีอยู่งั้นทว่าก็ แทบีรอน่าสนใจเลยแต่ง่าจ้าเนี่ยร้องเพียบไปเต้จ่าเร่ล้านเอบีงั้นทว่าพี่บีเต้ไม่จ้าเลยก้าแต่งจ้าอย่าบีเว้นสีล้านเรื่องกูเต้นสาวล้านเร่ลอรีกาจีดสีแทบีรอเชาล้านเร่กูทว่าจ้าอายุงาป้าล่าจีล่ะโยจีอาพี่บาร์เร่เข้าป่าบ้างเจ้าโลน้าป้าเร่ตะโคราน้าสวยน้าไม่จ้ามีเอางั้นนะก้าเว้นมีรอพี่สวยพี่บาร์เร่เก้อาโลเมล้านเรื่องเอาจ้าบี วันสีเรื่องกูช้าเจ้าปีเต็มมีอะไรเช่นเช่นทว่าไหมทางมูลาอุยเอเมงัทวารุเชื่อไปจุยวันสีเรื่องกูช้ากูยาร์เออากงน้องช้าบีโลลาเรียบอกกูวันสีเสลเรื่องเจมีซาเดนทว่าความใจมารอเอเชงงานนิมนต์เรนีเข้าบ้าบีเอต้องมาพิวราจ้าบีพีเดช่วงเนปีบ้างเนจ้าแค่เย่เย่แล้วเอาใจงัทวารุเรื่องตัวเนจ้ายาร์เลยลาเรียกูลูเรจ้าพ่อช้าพ่อช้าเทียนลูข้อสาวลาเข้าไป จะนายตาตาขี้โก้แล้วเจ้าบีใช่มารอแซงเจ้าบอกทุกคนจะยาร์เลย
อาโนเมขณะน้าจ้าเมฮีนอกจากนายขยี้ส่วนอีโนกวนช่างหูช่างบ่าวีจะคู่รอตรีท้าจ้าวะทีนี้อาจีปังเว้นเจ้าฮะแต่ใช่ง่าพาสุราอาโนเลตีบีตาเบเอร่าเจ้าน้าเนเจมาเชียงยิ่งเล่นยิ่งเนี่ยกูเนี่ยมาเบกูชินเนจ้าวะเชี่ยสายเชี่ยดาวพี่เอ็งกูเนี่ยกูเปลี่ยนเนี่ยบะทั้งมูลาอุกาเปลี่ยนเลยจีดีสก้าสมาร์โรสองทั้งเวนันรีฮะเป็นเจ้าเลสีมาเนี่ยตีตีชูไลจ้าเร่เชี่ยเป็ดจีก้า ตัวรถทั้งหลายเป็นสีเรโก้ชาบีสัญญาเทมาเชื่อเส้นต่อจารีชาติอุรุกาผู้อัยสันโนลานีเขยิ่งเล่งโอเป็นแม่แม่ตัวชายรามโอเชื่อเป็ดจี๋ทั้งเวนันเวสีมาบ้าช่วยแต่หนุ่ยกาช่วยสูนีเอเชื่อต้องนิรมาบีนันเนย์เอเจ็บปานีเดียมยันลงสงฆ์สัญจรเลสีกาเนียจาวและกันเอพี่ตัวเรอยากจะคู่กูมีมีตัวเรนันเนก้าไม่พอไม่สูนีเชื่อมีสีตาตาชีเร ปีโรตุมียาเรียกูแล้วก็อยู่ในบารีกูอายุเนกูโมงั้นเนกูประตูมาแกอยู่มาทำมีจ้าวงั้นเนี่ยฮะตู้ชีวยากูก็อยู่ในไหนเนี่ยเชียงยองเล่นนี่เลยและสุริจกุยงั้นเนี่ยวันตาอาญาเบและสุโกชูปีโรต้องเว้นใจเย่เชโกจิโลตู้เย่เข้าไปเทสิโกไม่ได้มาตาเทไลบารีปีโรแกสิโยเปลี่ยนเจ้าผู้แล้วเนี่ยเชมาตู้เย่เชรากูจะส่งจักรกูก็สู้กันเล็ดลูกเพื่อตัวเราโม อันนั้นเดี๋ยวเชื่อกูมาเลยไปเลยเอาสิ่งก็เช่าฮะงั้นเดี๋ยวเชื่อสิมาจ้างแล้วไปเลยฮะบ้าอีเลยแล้วบ้าอ๋องั้นเดี๋ยวสิอ่ะตัวพี่มาจ้างอันนั้นเดี๋ยวจะเอาตังอากงน้องใช้พี่ก็มีงั้นเดี๋ยวจะมีจ้าเลยงั้นเดี๋ยวเชื่อมาชี้นี่เลยเช้าก็รู้ลู่จียองเย่เล่ยอยู่อายุพี่จีจะเจ้าไม่ตีอันตั้งเว็บมีอ่ะสู้กันท้าทุลุ่มไปมีกูฮะเจ้าเจ้าตัวอ่ะปู่ตัวพี่เสีย กูกูทัวเก็บเก็บเอาอย่างนั่นเดียวเมื่อสิ่งไม่บีให้ออกไล่ไปเมื่อทัวร์เลยไม่ได้ดาวเอ็มยังพิเศษมีนั่นเดียวเชิดเอากะเล็บยังอายุเฉาจิ๋วสวยผิวไปเลยจีอายุจีผิวตัวร้านนี่นั่นเดียวฮะเมื่อทัวร์บอกกูทะเลเดียวลมเมื่อสิ่งไม่บีเข้าใจหรือเปล่าเอ็มยังพิเศษฮะนั่นเดียวอายุมูจ้างัวเฉาชีอาตันยาบีนั่นเดียวใส่เทียนฮะใส่เทียนเอเจเนโกเจ้าอยู่เด็ดเด็ดพิมพ์ตัวสีบู ทั้งหมดเหล่ากันวิญญาณงงงี้ทั้งแต่ละเรื่องที่รู้มางั้นก็งั้นทว่าบอกกันคงเสียมีแกสิ่งกูเจนจะพิโรบารีงั้นในสังนักเขมีงั้นในจู่อาโลนุยอูกาลาเจนเนปานีบีพีเตกุยเช้ามีชีเช้าอยู่จิโอพี่ตั้งเขจารีจะไปกันกูจะลาเขจารีแต่วันเจนจะคู่หาในสังนารานีเอ็มยาจอยจังยิ่งจู่หาเอเซนียวล้วนมูทารีเตจีว่าจีเรียลีปอมยาลุเนจวน ลูดูไม่เอาจ้าจ้าไปเลยงั้นทว่ารู้แต่ใจชูซ่าไม่จ้าเลยเอร่าพี่จอยเจ๊ใส่หมวกอะไรตามมาแทบโป๊กเองนี่เพียงอ่ะใส่แทบไม่ได้มีเจนเสียก้าวลงมาเลยเชื่อส่วนชอบไปท้าวสีมาเลยก็มีบ่งูเจเลียวเพชรชูทับไปดูท้ามูลาอุกาสุบารีแต่ไม่จ้าเลยบ่ก้าวจะกลิ้งคู่กูลูมีใจมาหรอส่งเพียร์ทาระเนกาลาจ้าลูนี่มีเพียร์เจอสาวเอาห้องนู้นเสียจุนยี่เจ๊ใจงูจุนเน่แต่สาวเต็นารีกู ด้วยลายชาเลยที่นี่อาเบ่ชาวมูลาอุกาเปียวเปียวปังเว้นเจงโอแต่เช้าแกแค่ลีลาเลยปีโอแกเอเชียเลี้ยงโนเลียทั้งเงี้ยจวดเปลี่ยนจ้าสูอาโนดีมาล่าสูจ้าชีตมีอาลูอากาสูเวลัยไปเลยชาวมูลาอุกาอพยพต้องพยพค่อยท่องไล่ปีมาสูเนจีฮอดูเลียกาเชื่อเป็ดต้องยากูขอบีเชื่อตัวเขจ้าต้องยี่ต้องยี่อาโนน่าอยากจ้าวสิที่เป็ดก้ามาจีรัวเทียนชาญาจวดกูมีอาเปียวโมลูเอจ้ามู เราหน้าของชาวบ้านสิเจเน่ตุเรกาโรเนียทั้งยี่จวดเชนเนจายาเม่ปีเอเชียไม่ชอบจานีกูเล่เชตามีย่าซาซาบิอาเน่ย่าซาจาวินควายเวบิเม่แกเล่าจาโรเอเชงอาโมชอบโบเต็มใจโนรามโอเชเชงโอเบอเล่มีอาโกจารีจาเบเม่เลยอาโลจันยินนันยิ่งเล่าสาวจารามโอมาวีใจมาโรอเล่าจีบีซีก็มาบีจีคามาโรทามูลาอุกาเวนซีเรเทกาอตาซีโตบุเรเน่เนเน่ร้องอามา อาจจะทำอะไรทำไม่ออกซาบูสิเสมาเลยลารีก้าโรอันนี้เว้นจะมาเป็นอาซาซาเนจาบารีสุสุบ่าวลาเสก้าวแล้วพูดเรื่องอะไรที่ลารีก็สู้บ่าวมีโรเปียโมจายามาพี่บารีเฮียก้าเป็นมีลูเรก้าหนุนลารีเอพี่ทำไมเหงาเช่าเช่าเช่นเช่นสุโรตีบีสามเว้นจ้าทำไมซาบีเจนจาโรโมก้าส่งส่งเช่าบีโมทารีมีบ่งจีเอลินอาฮาปังเว้นเจงโอสวนนั่นเดี๋ยวพี่จะทำบารี
เจ้าเป็ดจุ่ยก็เชื่อเลยท่าเรนี่อาศิมาแต่สิบีเอเซโปซีเซนไปบาร์เรวันนั้นวิโกโรเอเลจ่าเก่งสาวยิ่งมีบางจีอันน่ามาเวเอเซโปซีเซนไล่บาร์เรยากาปูปีจุ่ยอมีแตงโกรามาจ้ายาลาเอาแต่สิยิ่งแต่ลุนี่เองก่อนเช้าเชื่อเป็ดสักแค่สิวอะคุมาเยาชีลาจ่าเรงาทว่ารูลูซูการ์โรแค่ยี่เป็นลารามูเนียอัติติมาเอโมจ้าลุนี่บาร์เรตัวนี้ลุนี่สุดตาตั้งที่แตงโก เจเน่ตุเรย์ไม่จ้างนายเป็นเมย์งั้นทว่าน่าเทมาร์โรจะมีเลยบาร์เรงั้นทว่าฮะสักเน่ท้าทายไล่มีบาร์เรย์บางวันจะงูจีโร่เก่งสาวนี่ฮะโนโนจ้าจ้าเก่งสาวนี่ร้องเมย์เปียบาร์เรย์จานี่งั้นทว่าเลยยังมีรถเล่ไอไล่บาร์เรย์เป็นแม่ทารามูขนาดจุ่ยไอเปียวตัวแค่เปียมาร์เรย์ฮะแล้วบ่าวโอ้ลูกอ่ะพ่อมาบ้าอีเลยงั้นทว่าฮะเป็นเล่าจ้าจ้าไอเปียวตัวมีแม่ไม่ดีใช่เลยเดี๋ยวจะเอาให้แต่จ้า โน้ตอะไรอะไรออดูว่าเรื่องนั้นนั่นเนี่ยออดแต่เจ้าไอ้เนี่ยเรื่องตัวเรื่องของโน้ตแล้วโน้ตล่ะจะใช่ดีเอชเองงั้นทว่าก็งั้นเนี่ยน้าก็ชอบเลยบีป้าพี่จ๋าเลยงั้นเนี่ยเอ้ากางจีก็ทว่าไม่ไม่เข้าใจเจ้าใจเย็นโน้ตอ่ะพ่อป้าตัวพ่อทำมาก็แบบก็กูจีบ้าทว่าข้าอยากไปเตะชาจีเนี่ยปงสันจีอ่ะปลุกจีจะเข้าลูกไปงั้นน้าจีอ่ะเตะชาหัวกางเนี่ยงั้นเนี่ยก็จงจงยินเนี่ยเปลี่ยนไป บ้าท้องสุรากะกวนเช้าเช้าไปสักแค่เจ้าหูอุ้งส่งเปลี่ยนไปป้ายาเนจิตมางั้นทว่าเลยป้ายาจีป้าท้องนับไปเป็นเจ้าเลยสิวเอ็มยันตัวไปจีไรจ่อยันนี่ดงอ่ะเชื่อเลยทารีมีเปลี่ยนสีมาจะต้องเล่าชีเมจีมาเลยเชียร์จีรุยป้าพี่จ๋าเลยทามูเล่าเย่เมียเมียแต่เจ้าตัวเลยเช้าหน้าจ้ากงเนี่ยที่โอ้ปลุกโลโลเอ้ากงจีเช้าหน้ารู้เลยงั้นเนี่ยก็จงยินดีรำมูงั้นทว่าก็เอ้าเจ้าเจ้าเปลี่ยนไปเลยเด้ มาพี่ไหนนะเว้ยไอ้แม่มาจำยาละมาหอบผู้กูเล่าทีเมเชียจีสิเนี่ยเฮ้ยอากงลงอ่ะจีมาลงเนี่ยเชียจีรู้กูจีบีเอ้ออาเต็งเอาจ่าเลยไปรู้พี่จ่าเลยเกณฑ์ตมารีสิเนี่ยเอาทามูเล่าเชียอยู่บีเกณฑ์ตมารีกูขอเลยจีบารีพี่จ่าเลยมาพี่จะพูดเสียเจ้าตัวไม่ได้เลยผู้ฮะไม่รู้เกณฑ์เองเนี่ยจ่าละละไม่เอาเสียเอ้เกณฑ์เลยบีขนาดเวชีเดียวหมดเจ้าตัวอาลู โน้ตจ้าจ้าชินีจ้าบาร์เร่เข้าใจเสียเจ้าตัวเนี่ยคู่รีเมย์เกลี่ยบีนะเกณฑ์เพื่อนลงอ่ะอดีตจ้าพี่ลาร์เร่อากงลงเส้นสายขากงเนี่ยงั้นทว่าเย่เส้นเทมาร์โรเชียจิโอจีบีเส้นเทมาร์มาตัวมาแต่เนี่ยพี่เนี่ยมีบาร์เร่จ้าฮะอันที่จะคู่สุราเทปุเร่จีมาร์เร่อันที่จะคู่ลงงั้นทว่าตั้มมีเร่บางวันจังอารอใจเส้นยี่ตันนี่มีบาร์เร่แต่ที่ชีบาร์เร่ลงอาจารย์จึงจวนจ่อทารีงั้นนักการอ งั้นทว่าหน้ากันนี่มาควาโรอาเชียฮะมันเนี่ยเลี้ยงโมกูอาจารย์ลีลูกว่าอุ้มเองทามูลาอูกาอากงลงเสียใจยาสีบัวจ้าเว้นนั่นวันนี้เป็นวันจังโอเล็บเป็นเสียบีเชนเน่ทูทูจ้าจ้าป้ามาไม่จุกี้อ่ะตาจ้าอาลงโอยันเลยเอเซซีรอรีจ้าไม่แม่เลยเชียจีเน่เป็นตาบีพี่แค่เร่พี่เบี้ยเซนจ้าประตูว่าเชจีเอเปียวไหนมาร่มเลยตาจ้าจะโจกัสกับเปียวยิ่งจะโจกัสเลี้ยงยังเน่อาเชียงโอพี่ตันยารี เงินเนี่ยก็รอเงินทว่าหน้ามากุยกุยลีเลยเองนี่บารีโยจีก็เงินเนี่ยจะพันนับเป็นสิมางั้นทว่าเนี่ยโยจีมาหาตัวที่เชื่อเงินเนี่ยกูจ้างเนี่ยก็สร้างเสาไปลุยบ่มันเนี่ยสมเนี่ยน่าตื่นใจโยจีเอชิดเหรอเช้าโยกูร้อนตัวเลยโยจีอ่ะยาดองอ่ะพี่เพื่อนเงินเนี่ยกูหลังมีโยชินีรับเปียบารีเงินเนี่ยก็รอเงินเนี่ยกูเชื่อไม่ได้บีโยยี่มาเจอจูนี่เนี่ยจ้ะเงินทว่าก็ จ้ากันวิ่งหันชาบยันเนี่ยท่าเลยบอกกูทว่าเอ๋จ้ามันเนี่ยชีบเลยสิตัวบ้าตาชี้เนี่ยอู้จ้าบีเตะตัวเลยไหมงั้นเนี่ยยังยืนจงสักกันโยจีอ่ะโบบี้รอชี้เจนตัวยาเลยชีเมเฮ้ชีเมมาหาตัดที่เชียงจีโอชีโอไหมยี่ยี่ไม่อยากมาจังบุรอพี่รับบ่จังมาไม่ตีเลยไหมงาจะแกมีอะไรเตะตัวสุรงามยันน่าจังผู้กำกับงาไปดีงั้นเนี่ยก็เบาเสียเสียพี่สุบีทว่าตัวเลยเอ๊ะดีนี่รอ งานน่ะรำเองเนี่ยโยจีเอสกาโกงานน่ะก็ไม่จ้าตียงเนี่ยเจ้าเปียมูไม่พิวรอโยจีเอ๋งานน่ะกูเอ๋เล่าจีไม่จีจ้าสมานเอกว่าตุคำยาเอพี่โอจีเมย์เต็มโลพี่บีกเลยอ่ะเต็มเนี่ยเจ้าตัวรำไม่เลยตียังเนี่ยโอเคกูทว่าเจ้าเลยตู้เอพี่โอจีอันเนี่ยพี่เจนี่อารีเนี่ยจะเลื่อนเรื่อยสุรอซาเจนเอาเจนเสียเต็มยาวยาบ้าไปพี่พี่เช้าโน่เทมาจีจ้าแต่งงานเชื่อมยาอีเลยจีจ้าโน่เองเปล่าเปลี่ยนเชียงเอง
ปูรูรองกยูไซจายามิลิเจ้านาเลบาบีโกทวานาวมยาซุยมะพี่หยองกยูไซบาเมบยาญูจียากะดีปิวลาเรนาวจ่อเนี่ยยอดตาชองเซซีกานีอโปโกตักเคจาบาเรอโปโกชอดอมะนะกะตูโรเนี่ยยอดจวนมะนะซาโกยูซาเปทาบาเรมะนะซาซาบีตูโรแท้กะตะพวยะปังเวนจินโกแห่บิยอเซซี้อ้อมเมเรเจ้าโตเนี่ยจั่นตะพวยะรอจายีเตรุยซาโพปิ่นทาจาโลเปียวเรนาวพวยรีกะ ลาโบจ้าနိုင်နေတယ်ငနက်ကတတင်းစကားကိုပြောလာတယ်ငထွားနဲ့ညိုကြီးဟာမနက်စာကိုရှူပြီးတော့တုံးရအတူထိုင်စားလိုက်ကြတယ်ငနက်ငါမင်းကိုစားနောက်မီလို့တောင်းမှတ်မာတယ်ကွာညိုကြီးကစားတောင်းရင်ပြောလိုက်တယ်ငနက်ကဘာမှမဖြစ်တယ်လို့ပဲပြောလိုက်ပြီးရပါတယ်ကွာငါစိတ်ထဲကမင်းစားနောက်နေတယ်ဆိုတာသိပြီးသားပါငါနောက်ဆိုရင်မစားနောက်တော့ပါကွာရပါတယ်ကွာပုံမှန်အတိုင်းပဲစားစားနောက်နောက်နေပါ မဟုတ်ရင်ငါလည်းနေတက်မှာမဟုတ်ဘူးဟင်ငါထွားတော့မှအံအားတင်းသွားရတယ်ငနက်ကအတွင်းဦးတကယ်ကိုဖြူစင်းလုံးပါရင်ညိုကြီးကငနက်စကားကြောင့်အတော်ချင်းနဲ့သွားရတယ်အခုတော့အဖို့တင်မရှိအားလုံးပြေးလဲခဲ့ပါပြီငနက်ဟေးညိုကြီးရဲ့အခေါ်ထမင်းချန်းနဲ့အသားစီတို့ဘူးငုံစားနေတယ်ငနက်ရဲ့အထူးညာတော့ကအဖြစ်ပြောင်းပြန်ပြောပြပါအောင်လားငနက်ကညိုကြီးကိုကြည့်လာတယ်ငါတကယ်မင်းနေရပါ စားနောက်ဖို့မဟုတ်ပါဘူးဟုတ်တယ်ငနက်ငါလဲကကနနသိကျင်နေငနက်ကစားလန့်စထမင်းလို့ကိုအပိတဲ့ဝါမျိုးလိုက်တယ်ညပါဗျာအိနေရင်ကြောက်ရုတ်တရက်ကြီးလန်နိုးလာတယ်အဲ့ဒီမှာဗျာကိုကြီးဘထုံအပေါ်မှာလူဝင်လို့လို့ဘလူးလို့လို့အကောင်ကြီးကမမကြီးရွက်နေတာလေမီးဘွားအလင်းရောက်ကြောင့်မြင်နေရတဲ့သူ့မျက်နာကြီးကကြောက်စရာကြီးအကောင်ကြီးကလည်းအကြီးအမွေးမြင်နေတော့မပဘူးဗျာငါထွားကစိတ်ဝင်တစားနားထောင်နေ
ไม่เป็นกูรำไม่ตีอยู่เล็กเนี่ยคงจะตัวเราละไปกูทรายปีตัวเราละยาวตัวเราละบาลีโรตีจังไม่ตีเลยปูโยจีอ่ะงั้นทรายมีหน้ากูจีลาเร่งั้นทรายก็อันนี้เนี่ยกูเป็นเส้นสายนี่แหละฮะกูทรายอาจจะไม่รู้หรอกไอ้ที่ตัวเราจะจุ้ยนี่ละที่กูเช่ามาลูเร่พี่เขยเรศุระไอ้ที่ตัวเราเนี่ยตัดแต่งนี่แค่ไม่เท่เนี่ยเช่นไหนเนี่ยกูทรายโยจีอ่ะเลยอันนี้เนี่ยจุ้ยพี่บาร์เร่งั้นเนี่ยก็รอ ตัวนี้เอากูจีบอู้ท้องสาวงาลูดูเรื่องกูตั้งบีอ่ะสาบยาจ้าละมีอะไรย้อมยาบูเช่นไหนเนี่ยแต่จะส่งงาลูดูเรื่องเปล่าเดี๋ยวสาบยาจ้าเลยเช่นไหนเนี่ยโยจีอ่ะวิ่งเพื่อไล่จ้าเพื่อไปเลยจ้ากูงั้นทว่าก็ทำแบบเพื่อสุดเลยที่จะข้างั้นเนี่ยมีหน้าก็ตัวสาวตัวยาบีงาบัวก็เลยบลูบัวมีอะไรกว่าที่ลูตาสาเลยก้าวหนึ่งสูงงาไปใช้ใจด้วยนี่อะไรเฮียย เจ้ากูเก็บเอาหน้าเปล่าโมเม่ไม่เปลี่ยนเลยนั่นนายเอกสังงั้นทว่ารู้ชีมีจ้าบารีที่โน่นตัวโตยาวเย่แม้นั้นจะสาตอมูปีส่งเข้าบารีไอ้ที่น่าจะใช้เดรุสเอาผู้จวนตงยาวทศุทศิโกเวมีเตจุยเข้าใจยาเลยใจใส่เมย์ย้อนเช้าหนึ่งกูป้าหลงตาตาเล่าจุยเข้าใจบีเช้าจุยเช้าเดรุสไอ้เจ้ากูรอแล้วมาแล้วก็เวลาชีเมย์ย้อนเช้าหนึ่งเข้าใจยาเลยสองยามเมย์เจ้ากันงาลู เขาอยู่ในอพยพกาลีไปจำไม่แม่เลยตัวกาลูตุชอบเป่าเนบีแต่บอกเลยตัวสุรอวุ้ยจีมาตัวยาบีแต่งาลงสาวกจำไม่แน่มาคงเข้ามาไปเขาอยู่นั่นเขมาไปเขาอยู่บีรอจะเอาหน้าจารีนาบีน่าจอแต่แม่ทารีนี่อาเรซีมาแต่งเจนจูแต่งเจนใส่ชาบีแต่เรื่องกูจะลงมีจะลงสร้างโลจารอเลยชายเดรุโมอโมอจวกาโรจานเลบจุเนโมโบซีเซนทารามโมช่วยทูบีรอซีเมนเซียมาลู อพยพเลยไปจะพยพจะลงในเจริญกูอพยพสาวจารีจะพยพในจะพยพสาวหน้าพี่สาวตันวิกาโตสิโกเลื่อนมือลูกบ่เมื่อเมื่อเจริญหลังมารอสักแห่งปังเวนเจงูสันนิษฐานตัวจารีทามูลาอุโรอพยพเพียงยาวนาจารีไอ้ที่เจริญเจริญแค่เรื่องทวารุลูซูฮาโบการีเนเจริญทูบีเดียพีทำไมเห็นวิราเชื่อเปลี่ยนในจารีทามูลาอุกาตั้งนั่งกูตุเล่าเอาเวนัสีแกมเป็นไรพี แต่หมอจะคู่กูมั่วโชว์ไรบารีจะคู่กูเพื่อนลาลูลาโกลาวเอเย่เจจี้ยามาเอเก็บบอลนี่โยจี้ยามไม่ไรเจเอเชนเอเนกาโรจะจอดสู้กันไม่เทนเอโกโยจี้ป้าจำยาเลยงั้นทว่าก็วิ่งไม่ไรเจทีเนมีเย่เนียจะจอดยามยามาลูโยเจ้าหนี้จะจอดยามยามจุ้ยเลยจะคู่กูรอจะคู่กูเวกูทรายตามันเทมโบเกเรอันที่เอเก้าโนทีเนมีมาชินีบีโกลาวโกทว่าก็เป็นโลกที่นี่อะไรอ๋อไม่รู้
กูทว่ามาตามแม่มาหูเดชใส่สวยอะไรชื่อเนี่ยเบ้งั้นทว่าก็กางหูข้างยังไรเดชดีเกี่ยวเจ้าเย่ใส่สวยอะไรอย่างตีนี่เราไม่หูกูเล่าต้องได้จีระเดี๋ยวพี่สาวมาเอาเปล่าดีลูกพี่เจ้าดูอะไรแรงขี้กะจันเจ้าสีมาเกลียวว่าลุยเล็ดเพื่อโย่จุยอะไรปีรอขมยาโรตัดที่ทำมีมลาโรมาติวสันเจ้าหนึ่งเบิกเจ้าดูหน่วยสีมาอ่ะตาเจ้าลุลุเอโย่สาวรีกันยี่นี่เลยแม่แม่ยาวรีชื่อนี่เลย เจ้าดูตัวที่มาทำอยู่ใช่ไหมมาเร่ไม่ติงยี่เชนยี่เจ้าดูเอลูเทียนเจียเซียเบลีน่าดูกูว่าจ้าเจ้าดีโอช่างเรียใส่เทม่ามาโตมาแต่ขันซ่าเจจีจ่าเลยเอเจงอ่ะพี่แค่เราตีเส้นจังลูเทมีเบเม่มาหอบูยารงอ่ะงั้นเนี่ยพี่แค่กันเลยเอ็มเม่มาหอบูกูเล่าจะแก่พี่แค่ไรเบ้เอ็ดดีเลยอ่ะเจ้าเย่ใส่เทดีเอาไว้ไว้มาเอ็ดดีเอ็งเอาชีนีบีลูจุ้ยมีเจ้ากันลูเรียเปียงซงตัวแค่จ่าละฮาเลย ดีเอ็นดีเอกองจังไหมซาบิโอมาองกูทว่าอะกูกูลาอูบิโอมาองจ้าพี่สวยบิโอใหญ่เนาะบิโอตัวเรือลูกมีอาบิโอฮะโจโย่บิโอสงนามาฮอบีดีเอ็นดีเอกองอ่ะแต่พี่จ้าพี่ไหนเนี่ยดีเนียมาลูกมีอาบิโอเตยเซนนั่งแค่รักสุรอเอ็นดีเอกองฮะจะเข้าเน้นมาพี่ไหนมูอันนี้สงเนาะต้องเลี้ยงอาเก่าชื่อเลยไหมทามูลาอูง่ายตัวใหญ่เลยงั้นเนี่ยยูจิกะงั้นทว่าสกาวรีกูไล่แหล่งจุยจอนี่เลย ก็ทว่าพี่เราจะแก้เช่นจ่าเลยเจ้าหลบไปเลยลูกเขยเก่าหนาที่เราเสียสบีมาด้วยพี่ผู้ยูจี้ยังสกาแม้ทว่าก้าวพี่ยงในปีทารีอาลงอ่ะมีตาดูเน่ใส่เทนชีดูเบ้ตีนายนาลียูจี้อ่ะแม้ทว่าสกาโก้จันตงยาวก้าก้าวงยังในจ่าเลยทามูลาวก้าเจ้าดูไปลูกเราจำเลยกูทว่าเจ้าใส่เทนอ่ะยารงอ่ะก้าวเน่ตายาจีป้าโจฮะจะส่งทุกคนเสียสบีบ่ไหมถ้าเจ้าดีจะยามาเลย ไอ้ที่เก่าเช่าลาอูเมลูที่มีเจ้าดูที่เก่าไอ้เชี่ยมีแผ่นอะไรเนาะไอ้พี่ไอ้ตัวจีมาเลยแต่ซาตุคุช้าในมาเบ้ถ้าส่วนเนาะแพ้สีโบนี่แรงอ่ะท้องเจ้าหนีไปชื่อเลยไหมโยจี้อ่ะเว็บเปล่าเลยไอ้ทว่าก้ากางหูยังไรเจ้แม่เม่ท้ามูลาอูก้าเซซีเปล่าเปล่าจุดจ่อไอ้พี่ชานี่จ้าเลยไอ้ทว่าเนี่ยโยจี้อ่ะตั้งแต่จะจีไรเจ้เจ้าท้องเจ้าเซนจ้าเจ้ก้าวหน้าบ่เปล่าขมยาโรเจ้าเจ้าอาชีอะไรเปล
ทามูลาวก็โยจีลาโกสกายเนปีรองเงาทว่าน้องสองเจเนงันเนกาโรจังว่าอาจีนี่เองงันเนลาลีกว่าเจ้าก็ที่เยี่ยมมาป้ามาวิมีมาจุดจับกุลีมาจุดจันเลยเมียนเจ้าเต้นลงสายชาเกล้ากว่าโอ้เอ็ดดิลูลางันเนเจียวเจนต้องยาวเย่เลือดจุยอโปเซียทับบีโอไก่ลาเร่ที่ใครทามูลาวก็ที่อาเจ้าเย่ยี่โกต้องยาโกเจ้าจะคู่จังไม่รู้เลยป้ามยาเล งั้นแกไม่ลาเลยทำมูลาวก็เสบีที่มาเจ้าก็จีก็พี่เนี่ยลายราสุรอุสมุกสิ่งเลี้ยพี่มาส่งยังลูกอเมียชิมาเจ้าเย่ยี่กูรู้มาเย่ทั้งยี่สัสมีเคเรที่จวดจ่อทำยาดูต้องยังกันน่าเลยเบบีเจ้ากูไม่มีจ้าวันเลยลูกเจ้าต้องสูบยาสิจ้าวันเลยบ้าเจ้าดูน่าเลยบ้าเลยงั้นแน่แน่ยูจีอาจะพี่เนี่ยเทียบว่าเลยงั้นทว่าการอ่ะยังรู้ตาบ่เอ็ดีน่าจะเลี้ยงตา เลือดวิโก้ขัดเจนเต้สกายในใจเตยอสีอาคงอาริฮะเตยอสีโก้เสสเสสสิ่งตัวเขตลูบาบีเนี่ยนี่ไปเอเชียมาโรเจ็บเอจิโอวินเอนวิบังอารมณ์ยานีใจยารีอาสาวดาวินใจเรวินเอนวิโก้เลยตัวรู้สาวมูเรโก้แต่พักการเมียมาสูเรจวนปองแมนียาเธออาแล้ววิยาโก้เชิดจวนสาวเจ้าท้าเสียงท้องเจ้าดวิโก้เสียงยามาเลยเงินเนี่ยเย่เปียวเปียวมูอาชาเอ็นจีเอกังเย่เอเชียมาอารมณ์เทโก้ตัวเชบี การนายเมย์ท่องเจ้าดุยโกเซนจารีอดีตก็อาพีเราสาวท้าพีเดท่องเจ้าดุยฮะเจนุยลองเอนุยเชนีท่องเจ้ากูรอลุยอเมียนักกูเล่าเบลล์ทารีท่องเจ้าดุยฮะท่องมูลาอุยเอซีเมนุยพี่บารีท่องเจ้าดุยเทก้าอเมียสูบายาจีบาทงในไทยเมย์ชายเดอันนี้จะไว้มาเซนท้าพีเคบารีบายาจีบาทงโอเลอาจารย์เจ้าเปียวเปียท้าบารีบายาจีบาทงสุรากาลีเนเน่ชายารมโห นั่นน่ะไก่โจ้นั่นยี่ตมาตู้เฉยคารงอ่ะแต่สาวอ่ะโจ้ทักเขาเลยดูเอ็งเลยสุยาฮะสู้จีนเอาทองอยู่เพื่อสิยาเลยทีเพื่อแค่รับไปเพื่อไปแต่คู่เราแต่ฮะงาเสียจะไปเพื่อแต่เพียงเพื่อแต่เพื่อแต่ท่าแต่ในต้องเสียฮะเลยเพื่อลูกบีโม่เสียโชว์ทักเขาดูเพื่อไปทั้งมูลาอูเปล่ารักกูบายาจีอาเลยเล็กแค่มาเลยท่องเจ้าดีอาโน่เสียมีเจนจาโร่เช่นงาในวันสิ้นเดียวเพื่อแค่บีทั้งมูลาอูก็ที่นี่เราเก่งสาวนี่กูปอบปอบเทนเทน
ตัวเว็บบี้สั่งซื้อเลยเชฟเบอร์ดูชินีรามูทรัพย์ยี่ตัวยังไม่รวยบ้างยาเบียจ่อยาซากูซาตาวจ่าบีกูซีกูฮะสายาเดซีกูวิญญาณไม่เสียจ่าบารีเดตโลเน่เดตโลจ้าซีมาบีโบจีรีพ่อทรัพย์บารีเสกาสั่งนี่ราจ่าเทมารีเดนเอกงเป็นแม่ทรัพย์เป็นแม่ไอ้เมื่อเปลี่ยนใจจ้าไอ้ทูเดพิงไอ้ทว่ารู้จูกาบอบีโซบารีย้อนเนี่ยเชมารอเจนตุโรเจมยาซีฮะไอ้โมจ้าเข้าแต่หนุ่ย ทรัพย์ลาเกบีเงาทว่าเลยเป็นแม่ทรัพย์เกล้ามูเมื่อลงในการเลี้ยงสินลาเกบารีเอที่เอ็กไห้ท่องเจ้าพิวตาเงาทว่าเดียวเลิกเนื้อทับีเจ็บยังกูคอนทรอลไล่บารีปีโรเอเตนจ้าอย่างกูพีเคมีบารีฮะจุ๊บบารีป้ายาจีป้าทงย์เจนี่ก็พิวจ้าเนี่ยน้าเอ็งท่องเจ้าตะคุสีมาเงาเนี่ยพิวเร่แม่แม่กาวจีเอกาวจีฮะท่องเจ้ามีแม่ตีรามูโดต้าเดจีแม่พีบีลุลุลุนยา ใช้โจยงทรัพย์โจซานีบารีจำเป็นไหมเลยที่เย่โกโจด้วยบิดามูท่องเจ้าเสียมามาโจเรติดช่างหนุ่ยกูเบย์เฟย์โคบีโอแต่ไม่โชว์รีเนียเมียเมียเอาต้องนอนท่าเกจาระท่าเจ้าอากงจีเป็นเหล่าโยโย่ท่องเจ้ากะแข่งแข่งแข่งเพียบารีมีบีเฮ่มีบีแต่เจ้าตัวรีบาเฮ่อบีเจ้าลาจารีท่ามูลาอูกะแต่หน้ากูอัตเต้กันมีเจ้าชีลาเคเรเหล่าอินเทงเอาอพันแข่งท่ายาบีเพียเจ้ากงจีโอเมียโน ชาวมูลาอูอารมณ์ไม่อันอันเต็มดีด้วยลูกที่ยังมาชีเร่เองก็จะตั้งชีนี่เร่ตั้งชีการอ่อนไม่แน่นี่บีอากาศเช้าตามแม่ลูกที่ยังอารมณ์เช่เอเชียมาทว่าใจเนี่ยยันเอาตัวมีการอ่อนลูกที่จะเข้าโน้เวจี้ยังจะสบายเมื่อปุ่นเลยเชื่อใจแม่เมียตาเมื่อตัวก็ตายยาจีป้าจ๋อเอากาวจีก็อาจารย์จะยาสิโอท้อตาจะจีเน่เล่จีนั่นเองตายยาจีโอเมียโน่ท้อตาชนี่เร่ เอ้ากงจีเหรอปงจังฮะเช่นเช่นโอเบียงเล่ตัวแค่ไหนเอ้ยที่เช่นอาเจ้าเอ้ากงลงอันอันเต็งโอจารีป้ายาจีป้าชงโอจีบีเอ้ากงจีฮะสกับพี่โอโจซาบารีป้ายาจีอะไรเอ้ากงจีโอจีบีโอเมียวันนี้ก็เจนี่นิดลูกแค่สามีเลยที่เมียวันนี้ไปเชงโอตัวยังสิ่งปงพอจีนั่นเองงับงับบ้าไม่งับบ้าละกงจังเชื่อเป็นในเส้นเส้นนิดู ตัวนี้เจนี่จะไม่เคยดูปงพ่อยามาป้ายาจีจวนได้ไปมาเคยเข้าไปบ้างป้ายาจีสิ่งก็งับบ้าสุดเลยสักอันส่งเอ็กกังจี้ยังห้องมันจังกางงูยิ่งใหญ่ที่เข้ามาเราป้ายาจีมางับบ้ากูจีบีโอเสียงกางพี่ยามาเราเองสิ่งก็โจกันในบ้านป้ายาจีแต่ที่ท่าท่ามูลาอุกาแต่ที่เป็นแล้วออกในบ้านจะเป็นแม่ป้ายาจี้ยังเราเองน้ากูชอบตัวเขยเลยบีที่เข้ามา อาลูที่แม่มาทารีพี่เบี้ยก็ยี่ปอลาเคเรเราเองเชงก็จ้าแม่พูดอย่างตัวเองตระเตรียมพี่นี่เนี่ยงับบ้าฮะป้ายาจีป้าชงแล้วก็เศร้าใจนารีปีโรอัตเต้ไข่เอาวันนี้ตัวยาเรอตัวนี้ทุ่งเท้าเจ้าตัวเข้าไปเลยเอพี่เบี้ยฮะจีมีนี่มีเจ้าดูเรโก้เจนี่ตัวสียารีจะเกี่ยวงับบ้าสุนะเอเจ้าจงอ่ะเจ้าเย็นเชฟบอลเชฟเป้ป้าตัวขมยารูอาลูงูเอ็นที่ยังไม่พิวในมาบูเจ้าอามาเข้ามาเลยใส่เจ้าดูเจ้า เจ้าหน้าที่ตมาป้ายาจีป้าชงสิกาเนี่ยยิ่งสูงเลยสกัดฮะเจ้าชีตุรีเอเชียสงูพิโอเซนตัวสิเลยตัวรถจุดนี้ไปรู้พี่แกจ้าอะไรไม่ใช่สมองป้ายาจีอ่ะชาวมูลาอุกาพยองเลยจีป้ายาจีอ่ะงับบ้ากูจีไลบีไม่โน่ไปรู้เรียมยาพี่แกอะไรงับบ้าอ่ะงาอุปยองสมากว่างับบ้ากับป้ายาจีอยู่มอจีนาเลยไม่สกัดพิโอโลไม่ใช่เอาละงับบ้าจีอ่ะ สกับพี่สาวในนามอยู่ไม่ใช่เหรอป้ายาจี้ฮะเอพี่สาวน่าจีน่ากว่าป้ายาจี้ฮะให้มาสาวในน้องตัวต่างเชื่อพอจ้ะยังยืดกับพี่เจ้าหน้าบารีงับบ้าฮะสกับมาพี่ในนามอ่ะเอพี่เบี้ยกูตีชีพอฮะแล้วส่งตัวพี่ตัวยาบีเอ้าโน่เอเจย์ยังกูเนี่ยกูทว่ากูทว่ากะเอจุ้ยสิกูพันในเนี่ยลิเชื่อใจยังงั้นเนี่ยสิยาสกัดอ่ะฮะเข้าตาบีชาวมูลาอุกาลีเชื่อกันเนี่ยบีงั้นทว่าน้ากู เช่นเจ้านายตัวลูกที่ยังรู้อดีตชินีเสียสุรจ้าหน่ายเนี่ยเจ้าโจซาจิเม่เงาทว่าก็เล่าให้นาโก้แก่ตัวนายจีเงาทว่าเย่แก่ลามูเจ้าเงาบ้าฮะอันนั้นเดจานี่อันนาโก้ส่งแหวนผิวไหลบารีแม่เจ้าเนี่ยเงาบ้าไม่เอาบ้ามาไม่เอาผู้เจ้าขมยานี่ใส่เช่นเสื้อตัวจีบูโจซาเจนี่อากูว่าสามีขมยานใส่เทียนอันชาริวเจ้ามีโมล้อสามาบีเงาบ้าเนี่ยแต่ตัวนี่ ตู้เย่ใส่เทียนนี่เดี๋ยวลูเรสการีกูเชื่อโยบารีที่ใส่จุ้ยสการีฮะ
Muta a day tango, Ami bidu, Natwa sensima, Labiro ten herbari. A pier beardry a lonesongo, Natwaka miyang jabari. Jebato, de lomiago, ye tabo josa nidari. Nabiro tamuriga, a gooni binari abin, Yapa tenyatri, Dainty, Hingangani, Tamin sanojang, pure a pierdry, Nabagore, Hinsa a shatri, Mojene, Nayan ziri yashibo. He ne do de al, Tamin sa yabimo. เจ้าเป็ดจุ๋ยวันนั้นนี่เจ้าช่วยในจับบ่หนีตาตาบีน้ำมาโมเน่จ้องเงี้ยจีรุสิยาอาศัยติงเข้าจับบีอาตัวเองเปล่าเลยก็จับบีเนาะอาเช่นเช่นตั้งเพียงก็จับเลยอาเพียงเปล่าจุ๋ยอาลงงูอาทว่าตีชีนายารีอาทว่าเย่เย่เล่ทบบ่เปล่าเปล่าในมือจังเลยจันทุเรียบตีชียาบารีอาเพียงเปล่าก็จะแก้กูวันนี้เสียตัวรถเทก้าต้องยังจันทีเลยลูตาเรียกูซาท่าจาระโมตัวสามีอาอยากใส่วันนี้บี ลูกสาวลงว่าไม่ใช่จ้าโรงาลูตาคุยที่ไม่เศร้าถ้าเจ้างามาอาทิตย์เสียชีดีเนี่ยกูงาเจ้าหน้าย่าละงาโก้บ้าทงโอ้จุยย่ารามุแต่ที่เป็นโบย่าหน้าละตัวเราเศร้ามาเพียงนายที่เนี่ยกันนี่อันนี้ส่งทอดตัวจ้าวะงาป้าเย่ใส่เท้ากับสกางกูงาทงาคงสิ่งเปลี่ยนไปนี่รับเชื่อไปตัวเราสุราประตูเรื่อยป้ายาจีบ้าทงาไม่เมียนเลยจีจีเนี่ยป้องป้าเนี่ยป้าจีจีสุราเลี้ยงเสีย ป้ายาเจนจีน่ะเข้าใจตัวเราเป็นที่การรู้เร็วตัวเราเป็นแต่สาเกน่ะตัวเองเปล่าก็สารงาส่วนเช่นเช่นเลยแต่สาจารีน้าส่งตัวเราต้องยังไปเจนยี่เจ้าทำมูลาอุกาตีเจนใส่เนี่ยป้ายาจีป้าทงอุลันจีนายเจ้าเจนจีสุระงารู้เชื่อเราอ่ะในยันใส่เยี่ยชิโนเนี่ยป้ายาจีเจ้าป่ะตัวก็เชื่อเป็นอาลงาเจ้าจ้าใหญ่เลยอ๋อตัวเราลูตามสายาละจ้าบีจอดเรื่อยไปเราไม่ไล่สาเต้าในจารี มันในโรงงานที่นอตัวเราต้องยาวไม่โน้ยเจ้าในรามติดเดียวยันในโรงงานเราตัวเราดีต่อเราเปลี่ยนยังไม่มีอาลงกับบ้านจวนใช้มือกำพี่ในจารามโอส่งยังใส่จวนพี่ลาจายารีเอที่ใครมาบีจอดูแต่พี่จีรุทรัพย์บอลาบีจงยังสังเกตันรุทรัพย์บอลากาอาสุบีลูจียองเงี้ยไม่ใช่ไม่ใช่อ๋อเหตุนรุทรัพย์บอลารีตัวเราเจ้าหน้าบีกับบ้านก็ใส่จวนงานในเปลี่ยนในเชิงงานทว่าเดียวสักเนี้ยพี่ตัวบี อาจารย์จะอยากสิ่งเลี้ยงจีเลี้ยงไปเลยฮะงบายเอตุนลูบีไม่ลงโลกกังจีตัวเอาและเทมาเลยเจ้าโลโลเจ้าโมโลโลและนายจุ๊ยกันสาวทารีอาลงเฉยอยู่แต่เด็กเพียงคนนี้เพียงตัวจะโชว์ชีวิตเมียตัวอาพีคู่แข่งโมจงซาจาตุรีกามยาบารีและยันเสียงป้ายาเจนจีโรกันนี่อาตัวเองเปล่าเลยนี่ลูบลูจีตัวเอาฮะลูโอเทโกคงเวลาเลยอาพีเปียกามยันเซนโลนี่นายทว่าฮะ อันเลสิกาคงเวลาเลยเอ้ากาวจีโก้ซีโจเปลี่ยนเวมีลงทุนอะไรจีทั้งมูลาอูนั่นเองตั้งแต่สี่ปีมีเพื่อนทัวร์ตัวบีลูบลูจีจะกางโง่ที่แม่ตัวบารีที่แม่ขยันเลยเอ้ากาวจีฮะตั้งแต่ยี่ที่แม่โมจังแล้วจ้าตัวเป็นเมย์เช่นเช่นเปลี่ยนกองทัวร์ตัวบีตัวตาเด็กจีเน่ทั้งมูลาอูสิโก้อูจีเปลี่ยนเวลาเลยทั้งมูลาอูแทบจะไม่จงซานเลยบารีทั้งเป็นแม่เลยน่าจะตัวขยันบีลูบลูกาวจีฮะ ตัวเล็กเท่ากันแต่หน้าโก้เจ้าโมจีเนี่ยใช้ช่องปงในปีเจ้าเล็กจะเป็นเนี่ยทั้งมูลาอูใช้ปงในบารีอาเจมันจะน้ำโม่ทั้งมูลาอูลุ้นเสียงทว่าตัวใหญ่เลยไอ้ที่เจ้าเงาทว่ามาเลยลูบลูกางจีเนี่ยตัวจะเปลี่ยนก็จะเปลี่ยนลองทวีโชว์เจลี่สีบารีเงาทว่าก็ตามมาโม่มาตัวเองทั้งตัวโม่ลูบลูกางจีเรโก้จะเปลี่ยนใจใครหน้าเปลี่ยนเจ้าตัวโรมาโร่เล่เล่เปียวเปียวพี่เนี่ยจารีป้ายาจีป้าชนเนี่ยจะว่าฮะ ลูบลูจีจะเข้าโง่คู่แข่งใจใครในจ้าบีเจนจะเข้าโง่รอโยจีเนี่ยเงินจูฮะเจนดูเรนเนี่ยคู่แข่งมาเลยเอ็ดดี้เอเชนเราเองจะมาชี้นี่เรื่องกับบ้าฮาเลยเอพี่โง่ทั้งโลกราจาวยองยังสังเกตเราเนี่ยบีเราเองอะไรใครแค่โน่นอาจาวแต่เราจงใจใจมาเปลี่ยวบ้าเนี่ยเป็นสีมาเลยเจนยาตัวเลี้ยวตัวเรียกอันยาเปล่ามีบ้าจีจะโชว์เลยพยูพี่เอพี่เนี่ยบีจ้าเบเมเจนมีบ้าเนี่ยสีอันเลี้ยอาจาว เล่นเชื่อมีรอบยี่เนียดีเลยทั้งมูลาอุกาโรใช้ปงเจ้าจ้าจะขาดเองแต่ที่เล่นมีมีตัวเก๋งเงาทว่ามาเลยตู้เชื่อใจเนียเลยลูบลูกางจิโอชาวยี่เจียนเปลี่ยนเปลี่ยนแทนแทนใจใครเนียเลยแล้วเว็บเป็นยังโก้เตยูจะมีอะไรเงาทว่าฮะแล้วเว็บเป็นยังเอ๋เอ็คยังจ้าส่งแต่กูแต่มังกูมังกูเอ็คโจนี่นี่เอ็ตองชาบีใจใครเจ๋งอาบะเปลี่ยนแทนโน่เนี่ยโจนี่จะดีฮะลูบลูกางจิโอที่มีเบเม
ngatwaka tadalo shibime, tapaka, tone shaipo chatrihali, ngatwako tibari, ngatwa leja toya ramure shibime, chetin piantabi, piamiro taikai bari, turu taipweha, a pian lan shibime, tapaka taipwe rimaro, luplu kangjiri baka, a shi tani, ngabagali, tu shishi demia arune, lao ingo shaito piacini, teje maro, payaji patrontiao, luplu kangji, demo yache tikayabi, แม่จ๋าตวารีตากูงบ้าเมียมีซอยเองเสียงเปลี่ยนตัวไปแล้วน้องสงอากงตงมีลาวเอจิโอใจพวยไล่ไปลาวเอจิอ่ะเปียวเปียตัวยาบีชาวนาวแค่ยากันนี่ลุลารานี่งบ้าฮะลาวเอจิอ่ะโจจีตวารีเตช่างตะคู่กูซวยอยู่บีพายาจิโร่ใจพวยสิโอคงเวียนไปแล้วลูบลูกังจิโอเวียนยาวใจไข่ตาเลยโยจิโร่พวยกันเลยตัวโรยเส้นท้ายมาลูบลูจิโออ่ะเต้แต่คู่กันนี่ยาเสียเพียบไป อากูก็คนในยาวน่าคู่กันในจาราพี่เบมีอากูรอเงินในยูจีในยาวเทจ้าเบมีตะโคพี่เจงเงินเนี่ยฮะเล่นเล็กเล่นเนี่ยเล่นเมียนลาดลูยูจีอะไรไปเลี้ยงโก้แค่เพียงยาเจ้าตัวโมจำเพียงไม่ใจใครนั่นเบมีช่างใจมู่กูรอไหนไหนนี่นี่อยู่ในบารีงั้นทว่าเจ้าลูบลูกังจีเอ๋ไก่ป้ามู่แค่ลายยาเร่คงอาจีโนนามู่ล้วนเสียงทว่าตัวยาบีคนน่ากะงั้นบ้าชอบเพียงลายเร่ลาวเอจีสิโอเพียงจ้าตัวยาเร่ ลาวเอจีโจจีตัวยาบีงั้นทว่าเลยอาจารย์กูน่าจะตัวยาเร่น่าจะยากูจีมีอ๋อตัวสาวเจ้าจ้างั้นทว่าฮะจะขนาดไม่แต่ตัวยาเร่ตัวฮะกายาได้ที่พิทาตัวตัวเย่แค่นากูตัวช่วยแต่งยูพี่อ๋อเจ้ายงอยากกับมาส่วนไหนอากูรอตัวช่วยยาเลยบีที่มีเรื่องอยากกูงั้นทว่าชอบไปเลยเด้ลาวเอจีมาทบายจะสาวโจเป็นนี่เด้แล้วก็เวตตาลาวติดช่างติดช่างโจบีช่วยนี่เด้นี่อาซีมา ตู้เย่ตู้สาวรีก็ส่งเทนี่ไปงั้นทว่าก็เอ็ดดี้เตช่างโง่สวยเท่าอยู่เลยเด้เอ็ดดี้ยังไงจะพากาลูบลูกางจีอ่ะเจมโอโก้ส่งไกมีงั้นทว่าสิโก้อภิเตตุเจมูยาคงเวลาแค่นี้งั้นทว่าเลยช่างเด้งเจมียาโร่ตู้เล่เทมาส่งไกทามีพี่เจเตช่างโง่สวยอยู่บีซีโจกันเท่าไรไปเตช่างฮะลูบลูกางจีเอ็งแค่นากูโก้เชื่อสิยาในทรีมพาวตัวแค่นี้เอ็ดดี้ยังไง เทมเมอร์ไม่ทำมีเดียเพียงก็เทมเมอร์มีเพียบบอลอะไรเตช่างจีเท่าเชี่ยแค่เผาเทตัวเลยแต่ยาสีลานี่มีซารีก็ทรัพย์บอลอะไรแค่นาจิโอจะมีสาเจนลากามีเจ้าซารีก็ลองจวนมาเลยลูบลูกางจีตู้พี่ตู้ไม่ยอมจีนันเนอตัวเนี่ยเปลี่ยนจีบาร์เลยจีนี่ลงมาเวตู้เย่แค่นาโกจิโอมีเจ้าดีก็เปลี่ยนเปลี่ยนทันทันโกเวเจ้าลองวามอยู่ตัวแค่บีงั้นทว่าเลยที่เชี่ยเจ้า โจทย์ยังจะเจ้าเอ็นนี่มีบารีปีก้ามาเตช่างหาลูบลูกางจีเรโกแต่ไหนเนี่ยสุราตีมีไรบีปากโอมาไม่จุยรอบีเตช่างโอ้สวยนู้ชูกาเตช่างจะพากาใจป่วยมีสิโอจีมีไรเจงับบ้านเนี่ยลูบลูกางจีเรใจป่วยหาอตัวเองดูเจ้าดูเจมูและยังยินดีบารีและยังไม่ยินเวเจ้าข้าจุยนี่ราหาโยจีเนี่ยงั้นนะลูบลูกางจีเอใจใครมูเรโกตัวรู้เนี่ยเจ้าก็จะเอาเพื่อกูยิน แต่แต่ช่างใจในใจยาเร่งั้นทว่าโยจิโรสิโกเอเยกูเวโบพิลายาบีอันเลี้ยมยามเอเนียสิยาเนี่ยพี่ทวีบีงั้นแน่ดูกูเวแต่แต่เมเมใจใครนี่เร่ลูบลูกางจีสิโอแต่ช่างจีโอส่งไกมียาโลทอไซโปคงเวไลบารีงั้นทว่าเย็นยาแต่เป็นให้ออมูเจ้าเลจีลารีทับเมเมเลยลูบลูกางจีน่าจะเขบารีงั้นทว่าหาเอเชยเอซ่าเจ้าแม่นอนสอนเน่เลจีลารีลูบลูกางจีเอเฮียสิโอลูอายอคงเวอันเนบ้าทอไซชาเลจี ไม่ใช่ไม่ใช่ให้อดันจีฮะเจ้าลองลงลาบารีงั้นทว่าเจ้าเตช่างโง่ทำไมบีอาศัยพี่โทรไล่เชยลูบลูกางจีเอชิงโอซีมาเอชีก็จะกางลูบีมีสาวรีพี่ปอลาบีลองจวนมาโรรีจีพี่กูงั้นบ้านเนี่ยใจใครนี่เนี่ยลูบลูกางจีอามีตัวเร่ตัวเบก้านักเก่าเย่จางสมูเจ้าลูบลูกางจีฮะทวีโบส่งพี่บีตัวเนี่ยลงทุนนี่เนี่ย เงาป้าก็จ้องทองแกงจ้าบีท่าพี่ลีบารีเอ็ดดี้เอเชงเงาทว่ากันเลยเตช่างโง่สวยนู่ก้าเย่หุ่นลากเข้าไปเลยจ้องทองมูเจ้าล้วนเสียงตัวเขียร์เลยเงาป้าก็เอเจนรู้เลยทางไหนเจ้ปีรอทวีปโบจูซานี่ลูบลูกางจิโอเอเจนก้าโยเวียนลงทุนลีบารีเอเจนนี่ฮะยองยิ่งสังเกตพี่นี่เลยเป็นยันเซนลงไหนเงาป้าเอ็ดดี้กางโง่เช่าท่าเงาทว่าก็เขียวบีเตช่างโง่ไก่เงา อาเมะพี่เนี่ยคงเวไลบารีเอ็ดดี้เอเชงจะพากางเงาป้ากันเลย
ยายอาศัยลูบลูกองจีโอเช่าหนาวท่าไปไล่บารีงาทว่าเดียวคงเวเนอเฉยเนเลเทกาเตช่างโอเช่าหนาวแค่ทายาเรลูบลูกองจีเอเชี่ยโมซิโอทุ่งใส่ชาไล่บารีดีใครมาเป็นลูบลูกองจีอาเทมเมอร์ทายาเรอพิวโมโกยูไล่ไล่บารีโกโก้เลบีตู้เช่าหนาวทายาเรงาบ้าโกทุ่งใส่ลาเรงาทว่าเป็นสีเลโบไล่จ้าบ้าอพิเอพิฮาเนี่ยสิจะไม่เอ็ดเรามาเป็นงาทว่าฮา แล้วก็ยกใจไม่ยากเลยเขามาเป็นเตะช่องจี้อ่ะเล่ทรายนั่นเลยงบ้าเย่เจ้าเปลี่ยนจี้โอเท่าเช่นแค่ทัวร์เปล่าตัวบารีฮะงบ้าป้ายาจี้ป้าท้องสีก็เฮอตันงบทว่ากันเลยเช่นแม่มาทารีเอพี่เจ้าไก่ทารีเตะช่องจี้โอลุ่นไล่มีบารีงบ้าสิอ่ะนานาจี้จี้อมีดันตุ่นเลยเทียช่องนอทารีลูบลูกองจี้ฮะลมยาวผู้ชงกันในบารีจ้าเป็นแม่งบ้ากะแล้วก็มันลบไปปูโมกะเต้นเต้นสู้กันในบี ตุ้ยแค่หน้ากูจิโอเป็นแล้วนั่นเลยชาไลบารีที่ขามารอน้าจ้าสิยาปนีเรตเจ้าหาเย็นเนี่ยเท่าบีงบ้าเย่กูเทกันนี่เอเชียกูตัวทว่าก้าเช้าหนาวแค่ทายาเรลูบลูเฉยเกาจีแค่หน้าเทโกใส่เหมือนตัวเขยบารอรีเจ้าหนูเนี่ยน้าเจ้าเฮจุ้ยแตงจีก้าจะโดนงูเป็ดเจ้าตัวบารีมีซาเรก้างบ้ากูโยลูบลูเฉยเกาจีโยบ้าน้าจ้าสวยเจ้าหนีเขยบารีที่เอเชียมา ณทว่าเนี่ยจู่เจ้าลูเรกาโร่กวนเช่าเหยียบสักแค่สิ่งก้าทูเซมีแต่น้าเสียก้าวโน่เนี่ยลูบลูจีงบ้านเนี่ยเจ้าเนี่ยใช้สายก้าวลูบลูจีรู้เย่หลังจวนมูโรโก้หวังว่าจีนี่จะบารีเปรย์ตั้มยาเชงอคูเดนเซบิเคเรสันลาลีกาโร่สายเสียน้าโยเซจันเชต้าทารีกวนเช่าเหยียบสักแค่สุรีสันลานี่สะสมอุดเดนเซบิเคราบจะบารีนอตเข้ามาเปรย์ตั้มยาอารมณ์จ้า แต่ลูกสาวของลีรีก็เต้นเสียงเบาอมเล่สุรากูสามีอาเป็นนักเสียงโมจ้าเป็นคนยิ่งน่าสนใจไปนักเสียงอาเป็นแค่จ่าเรียบร้อยแต่เดียวสิได้งูเจ้าสุดทุบเป็นเจ้าสีไปเลยเช่นเรื่องที่อาลูเน่นอตเข้าวิดีโอเลยมาเลยยันเล่บีโร่ส่งด้วยจะมาเลยเช่น